วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้องทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้องทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ พระคุณแม่ล้ำฟ้ามหาสมุทร พระคุณแม่สูงสุดมหาศาล พระคุณแม่เลิศกว่าสุทธาทาน ใครจะปานแม่ฉันนั้นไม่มี ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ทุกวัดวาอาราม พร้อมตึงสำนักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตีนจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า ตื่นมาเมื่อเจ๊าก็มาฟังรายการ รายการนี้เป๋นรายการแรกตี้มาสดๆ โตเป๋นๆ เนาะ บ่ใจ้เทปเน่อ รายการนี้เปิ้นตั้งจื้อว่ารายการสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทองนะ ซึ่งเป๋นรายการแก๋งแค แก๋งโหะเนี่ยนะเนาะ เอาหั้นหน่อยนี่หน่อยมาผสมผสานกั๋นอู้กั๋นไปเนาะ เอามาปบมาปะมาอู้จ๋าปราศรัย เล่าสู่จู้กั๋นฟัง บ่ได้เล่าขวัญใผเน่อเนาะ เอามาอู้สู่จู้กั๋นฟัง มาเติมมาเอาปัญญามาโซะกั๋นเนี่ย อย่างอาจ๋ารย์อันเปิ้นว่าเนาะ ก็รายการสัพเพเหระอันนี้ก็ดำเนินรายการโดยตนโตแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน คนเก่าคนเดิม คนโบราณ คนบ่างาม ก็ถึงเวลาก็มาติดตามฟัง นับตั้งแต่เจ๊านี้นะ วันนี้วันพัด วันศุกร์ วันเสาร์ สามเจ๊าเน่อ สามเจ๊าตวยกั๋นนะ ก็มาฟัง ซึ่งก็ได้รับรายการศรัทธาจากอันหลวงอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมเนาะ มอบหมายถวายเวลาหื้อตุ๊ลุงมาปบปะกับป้อออกแม่ออกศรัทธา ตึงสามเจ๊าตวยกั๋นเน่อนะ ก็มันเป๋นก๋านเผยแผ่เนาะ เผยแผ่วรรณกรรมอนุรักษ์ภาษาโดยภาษายองเน่อ ภาคภาษายอง ภาษายองถ้ายองบ่อู้แล้วใผจะมาอู้เนาะ ฉะนั้นก็อดสะอดสาฟังกั๋นไป แต่ก่อนอื่นตี้จะมาเอิ้นเอ่ยกั๋นไปตังสถานีวิทยุ ตุ๊ลุงก็จะมานำสวดมนต์ไหว้พระกั๋นเน่อ ตื่นกั๋นมาแล้วบ่ แม่หลวงบาง แม่หลวงอ้วน แม่พินเปิ้นมารายงานตั๋วละ แม่บุญพิน อ่ำคด จะเข้าเฝ้าพระพุทธเจ้าตวยกั๋นเน่อ สวดมนต์ตวยตุ๊ลุงอยู่นี่นะ ตึงหลวงตึงหลายเน่อ ก๋านสวดมนต์นี่ก็เป๋นกรรมฐานอย่างนึ่งนะ ก๋านเฮาสวดมนต์ตวยใจ๋จดจ่อ จิตจดจ่อต่อบทสวดต่างๆ กั๋นใจ๋วอกแวกฟุ้งซ่านเนาะ กึ๊ดไปตางนอกตางปาง กะเดี่ยวสวดเฮาปุดแล้ว ขาดแล้ว ฉะนั้นก็เฮาเข้าเฝ้าพระเจ้า เข้าเฝ้าพระพุทธเจ้าพร้อมกั๋น เป๋นอันคาถาของพระพุทธเจ้าตี้ออกจากพระโอษฐ์ของเปิ้นมาเนาะ อ้าว หลวงไปลุกมาเด้อเน่อ มันเจ๊าอยู่ โต้ ก่ำลังตี 3 ปลายมาหน่อยเดียวเนี่ย นอนเนี่ยนะเน่อ ว่าในจิตในใจ๋ เอานะ ตุ๊ลุงจะเป๋นเก๊าเป๋นโห สวดมนต์กั๋นเน่อ เอาไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale. Aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปปิ้นตี้เรียบร้อย ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประการเนาะ จุ่งได้ดลบันดาลมาปกป้องคุ้มครอง ฮักษายังมูลศรัทธา เจ้าสมณศรัทธา มูลศรัทธา ครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า พระสงฆ์องค์สามเณร วัดวาอารามข่วงแก้วตังสามเนาะ หื้ออยู่เย็นเป็นสุข อยู่ร่มเย็นเป็นสุข ปิ้นร่มโพธิ์ร่มไทร ลูกศิษย์ลูกหา ศรัทธาญาติโยมเนาะ เผยแผ่สัจธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้า ไปใจ้ๆ นะ แล้วก็ปิ้นตี้สักการะปู๋จาเนิ่นนาบุญศรัทธาตังหลายตวยเนาะ แล้วก็ศรัทธาป้อออกแม่ออกก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยร่างกายสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำโลงเน่อโลงเน่อ นะ กิ๋นข้าวหลายๆ มัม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  กิ๋นหนักๆ เน่อ ข้าวนี่เป๋นยาติ๊บนะ นะ คันเวลาเฮาบ่ได้กิ๋นข้าวอะ โอ้ ลืมไป เนี่ย ลืมกิ๋นข้าวจะเป๋นปิ๊เป๋นลุมนะ ศรัทธาเนาะ ปวดโตหิวโหย เอาน้ำลูบท้องไปก่อน เป๋นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่เฮาตี้ลุกเหินเดินไปไหนบ่ได้เน่อ ก็เอาวิทยุเนี่ยนะ เป๋นกู่เป๋นกีมไป โอ้ วันใดบ่ได้ฟังน้ำฟังธรรม ว่าแลงเจ๊าค่ำคืน ความดันมันขึ้น ตุ๊เจ้าเปิ้นไปไหนหมดอี้น่ะ บางทีมันก็ปิ้นแต่อินเทอร์เน็ตนะ ฝนตกพ่อง นี่ฝนตกเนิ่มเจ้านา ตุ๊ลุงปอสะดุ้ง เอ๊ะ ปึงเปิ้นว่าฝนจะตกอย่าไปเชื่อดาว มีลูกบ่าวลูกสาวอย่าไปเชื่อใจของมัน ว่าดาวเต็มฟ้า เอาฝนให้มาตก โอ้ หลิ้นมาบะบะกำเจ้านะ ประมาณว่า ตี 1 กับ 20 นาที ตุ๊ลุงผ่อนาฬิกานะ เอาหลิ้นมาโลดเนาะ เอาหาอึ่งหาเขากับเนี่ย มันตกมึนเลยนะ ก่อนอื่นนี่ก็ขออนุโมทนาขอบคุณทางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะ ภาคภาษายองนี่เนาะ นะ ในช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมงนี่ก็มีเก้าสถานีดังต่อไปนี้เนอะ ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่าน ผอ. ผู้อำนวยการเฮาเนาะ ลิงก์สัญญาณไปตั้งเมื่อตอนเจ๊าละนะ ตี 1 กึ่งเนี่ย เปิ้นเปิดเพลงไปแล้ว ฮับสัญญาณตุ๊ลุง ตุ๊ลุงก็ปล่อยเพลงบักเก่า อมตะนิรันดร์กาล เพลงเก่าแห่งความหลัง เพลงดังในอดีต สมัยป้อแม่เขาเป๋นหนุ่มเป๋นสาวเนาะ สถานีวิทยุของคณะสงฆ์อำเภอฝางเนอะ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์นะ หลวงพ่อใหญ่เฮาเนอะ เจ้าคณะอำเภอฝาง แล้วก็ขอบคุณตังตุ๊ปีเจริญโชติธัมโมนะ แห่งวัดสันโค้ง อำเภอแม่อาย ขอบคุณตุ๊ปีอมรเทพ อุปสันโต วงเล็บอุดเถิน ตุ๊ปีโจเนอะ โอ้ อันวัดน้ำบ่อซาวานี่ก็ครอบคลุมถึงสามอำเภอ ตั้งแต่ตาตอนล่องมานะสะนะ หลายกุ๊กปู้นก็ได้ยินนะเนาะ ก็ฟังกั๋นตึงฝาง แม่อาย ไชยปราการ ฟังกั๋นไปเนาะ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อโลง อำเภอสันป่าตอง เจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ปี้อ้ายใต้หูเฮาคืนนี้ก็ดังเนอะ โธ่ ไปข้ามหลายดอยปู้น สถานีวิทยุคลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเนอะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมนิต ท่านพระอาจารย์ชวลิต ชยวังโส เนี่ย ลิงก์สัญญาณโซนใต้ได้ยินเสียงดังฟังชัดเนอะ สถานีวิทยุมนต์เสียงธรรมตั้งอยู่ตี้วัดบุพาราม ตำบลช่างเครื่อง อำเภอแม่แจ่มเนอะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์เนอะ หลวงพ่อใหญ่เฮาเนอะ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณตุ๊ปีปลัดตึงสองอุทัยด้วยเนอะ สถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ ณ ที่บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางนะ สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เนอะ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะเนอะ สถานีสุดท้าย สถานีที่ 9 สถานีวิทยุ R Radio Network FM 99.50 เนอะ เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปางโด เก้าสถานีนะหลวงนะ เก้าสถานีตี้เปิ้นเปิดฮับสัญญาณตอนเจ๊า และตี้เปิ้นฟังระบบออนไลน์ ระบบอินเทอร์เน็ตแถมทั่วโลกเนอะ ฟังกั๋นไปศรัทธาเนาะ รายการนี่มันเป๋นรายการวัดใจ๋ กั๋นไผลุกหล้าลุกขวายก็ตึมได้ยินเนาะ เนาะ แต่ว่าคนเฒ่าเนี่ยเปิ้นจดเปิ้นจ่อเนาะ เอ๊ะ อี่แม่มันเหมือนเปิ้นนะตุ๊ มันเป๋นจะหื้อมันเหมือนเปิ้นแม่ อี่แม่กั๋นตื่นมาก็ว่าเป๋นว่ามึนต๋า ก็ขอขอบคุณตี้เปิ้นฟังกั๋นเนาะ เอิ้นไปตังป้อสมจิต ศรีใส ศรีใจเขาเนี่ย เปิ้นอายุ 58 ปิ้นอยู่แม่ซูนน้อยปู้นนะ ป้อมองนี่เป๋นปี้น้องไต ปี้น้องไต แม่จำปี วงสาร ตุงปูแดง ไหว้วิทยุหั้นวะ แม่จำปีนะ อายุ 83 อะเนาะ ป้อเกต ทิยะนี่เปิ้นอยู่มักกะยอนนะ ป้อเกตนี่ผมต้องอ่านก่อนเจเน็ตอะ แล้วก็ป้อน้อยชาญ สุวรรณวิหาร เป๋นก๋ำลังใจ๋กั๋นนะ ป้อน้อยชาญนะ แม่ดี สุวรรณล้อมเขา ป่าซางน้อยเขา แล้วก็หลายตี้หลายตาง แล้วก็เมตตาบารมีธรรมครูบาอาจ๋ารย์ เปิ้นก็ฟังกั๋นนะ ไหว้สาบารมีธรรมหลวงป้อตุ๊อุ้ยเฮาเน่อ หลวงพ่อบุญปั๋น ปุญญธรรมโม หลวงปู่เปิ้นก็เอาธรรมฝากมาตวย ตุ๊ปี้สมเพชรเขาก็ดี แม่กิมหลันเขานะ ตุ๊ลุงก็จะได้กอยทยอยมาเตสน์ วันนี้ก็จะเตสน์เหมือนกั๋นนะ มีเจ้าภาพเน่อ ก็เดี๋ยวจะอ่านจื้อเจ้าภาพ ไหว้สาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ อันนี้เปิ้นเป๋นเจ้าคณะตำบลแม่โป่งนะ วัดป่าไผ่บ่อทอง ไหว้สาบารมีครูบานะครับเน่อ หลวงตามูล นี่ วัดหนองเจริญ ตำบลหนองปลาสวาย ตำน้ำพริกจะไคร้จัดลำวะ เปิ้นว่า เอิ้นไปตางป้อครูอ้วน บ้านเป้า เมืองแกน เต๊อะเน่อ ปู้นแม่แตงนะ ป้อครูอ้วนเปิ้นก็ซุ่มฟังนะ เปิ้นฟังเถิงสองสถานี 96 ก็ฟัง เมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร วัดเกตการาม ไหว้สาหลวงป้อเน่อ หลวงป้อมีเมตตาธรรมสูง หลวงพ่อพระครูโชติสุวรรณสอน วัดศาลาเน่อ ตำบลน้ำแพร่ หลวงป้อเปิ้นก็มีเมตตาธรรมสูงนะ ตุ๊ลุงกะที่จะโทรไป มันจะกั๋วเสียงตังและเกรงใจ๋เปิ้น แต่เปิ้นโทรมาตี้ตุ๊ลุงนะ โอ้ ไหว้สาบารมีธรรม เวลาว่าของเปิ้นหนักเนาะ พระเณรเปิ้นบ่หลาย เปิ้นก็คูณมาตาน คูณมาตานตี้วัดพระธาตุดอยน้อยพ่องเอ้ยนะ โอ้ ขอบคุณนะครับเนาะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้นี่เป๋นวันตี้ 8 วันเนี้ยกะเนาะ วันตี้ 7 กะนะ ว่าวันศีลนี่ตวย วันนี้ก็เป๋นวันตี้ 8 วันตี้ 7 กะ โอ้ คนเฒ่า วันตี้ 7 ว่าวันศีลเดือนดับอะ ว่าเดือนดับแล้วนะ คืนละเตงคืนน่ะ จ่าโยมพิบาลเปิ้นปิดประตูหมอนะ หก เปิ้นล็อกดาวน์เรียบร้อยแล้ว แล้ววันนี้เดือนเก๋งออกแล้วนะโลงเน่อ เดือนเก๋งออกมาแล้ว 1 ค่ำแล้วนะ เนาะ ก็มาเดือนเก๋งออกมาแล้ว วันนี้เป๋นวันตี้ 7 เนาะ นะ วันตี้ 7 วันนี้เป๋นวันพฤหัส เป๋นวันผัดเน่อ ศรัทธา เป๋นวันผัด แล้วก็เป๋นวันเดือนเก๋งออก 1 ค่ำตวย แหมสองศีลนะโลงเน่อ เปิ้นจะออกพรรษาแล้ว โอ้ย ใจ๋ดี ขอบคุณ อันนี้ก็เจ้าภาพเนาะ เจ้าภาพตี้เปิ้นจะฟังเตสน์ฟังธรรมวันนี้ ก็ขอขอบคุณในเมตตาธรรมอาจ๋ารย์สามเณรเอารัก ปัญโญนันท์ วัดสันเหมือง เปิ้นโทรมา เปิ้นว่า หลวงลุง ผมขอนิมนต์หลวงลุงเตสน์ธรรม แล้วก็อันบุญจัดตานไปหาแม่อุ๊ยหม่อนเฮือนเนี่ย โป่งตุ้ยเนี่ย แม่อุ๊ยหม่อนเฮือนนี่เปิ้นเสี้ยงบุญไป 90 ปี๋ อายุวัยของเปิ้นนะ เปิ้นเป๋นปี้ของแม่หลวงบาง ปัญโญนันท์เน่อ นะ โอ้ หลวงบางนี่ 88 แล้วนะ อดทน แต่หลวงบางนี่หูตาดี เตียวได้ไปปิ๋น ศีลจ๋ำดี แล้วก็อันเปิ้นจัดตานไปหาอุ๊ยหม่อนเฮือนเน่อ โป่งตุ้ย แม่อุ๊ยเปิ้นอายุ 90 ปี๋อะโดนะ แล้วก็แม่เพ็ญขาวเตี้ยตวยเน่อ แม่เพ็ญขาวเตี้ยก็ตานไปเหมือนเดิมเน่อ ตุ๊ลุงเอ้ยนะ บึดก็เกียมน้ำยาเน่อแม่เพ็ญเน่อ ตานไปหาป้าอุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ นายอเนกก็ตานไปหาป้อสอนชัย ชัยกาวินนะ แล้วก็มีอันนี้เปิ้นแฮปปี้เบิร์ธเดย์เนี่ย ขอบคุณนะแม่ปราณี รอดเรือนนะฮะ อายุเปิ้น 78 ปี๋อะ เอา เปิ้นวันเกิด 5 ตุลา วันนั้นเปิ้นมาตี้ต้านพระครูอภิวัฒนวิกรมนะ แล้วเปิ้นก็โพสต์ขึ้นมาบนดอยน้อยตวยนะ ทำบุญ เปิ้นอยู่หนองสี่แจ่ง โอ้ เครื่องแห่เปิ้นดังเน่อ หนองสี่แจ่งนะ สารภี ตำบลหนองแฝก อำเภอสารภี เปิ้นว่าอยู่ใก้ๆ กับบ้านปากกองน่ะนะ บ้านของแม่บัว แม่บุญด่วนเขานี่นะ โอ้ ร้านเปิ้นอยู่หน้าหั้นนะ ตี้อันเป๋นดีอินดู บรรดาศรัทธาญาติโยมตังหลาย ต้นยางมันกูดมันกุนไปจัดหลายต้น โอ้ย เป๋นดีอินดูแต๊ๆ ปาดใส่ก๋ำแปงวัดก็มี เพราะว่ามันนับปีเปิ้นก็เป็นร้อยๆ ปีนะ ปุถุเปิ้นเอาแป๋งกองได้อะ ตุ่นยางพารานั่นนะหลวง เปิ้นนั้นมันกูดมันกุน เพราะว่ามันกุนใส่เสาไฟฟ้าก็กูดกุนด้วยกันไปนะ ขอเป็นกำลังใจให้พี่น้องสารภีปากกอง ตังสารภีนี่นะ ย้อนมาตังละปูนนี่เนาะ ฉะนั้นก็ขออำนวยอวยโจของแม่ปราณีเนาะ แม่ปราณีรอดเรือนนี่เปิ้นทำบุญวันเกิด แฮปปี้เบิร์ธเดย์ วันที่ 5 ตุลาที่ผ่านมา อายุ 78 อี่แม่ก็มากับลูกเปิ้น ลูกเปิ้นถ้าจะเป็นครูจ้ะ แล้วก็อันปอนานก็มาตวย มาทำบุญ เป็นวันเกิดเนาะ บึดก็จะเตทำในโรงเนอะ บึดก็เกมน้ำหยาดไว้นะ แล้วก็แม่จันเที่ยง แม่จันเตียงเนกาสุยะ โน้ เดิมไปอยู่บ้านแสนตับเต่าพุ้นน่ะเนี่ยนะ ฟังตึงวันเนอะตุ๊ วันนั้นไปขึ้นเฮือนใหม่ ลูกของปอเล่งแดง ปอเสี่ยวแดงเนาะ เวียงวาลี ก็เตียนเหล่ายาวไต่ อันเลยเปิ้นว่าฮอมซองมาแต่ฟังเตสน์ อีแม่จะตานธรรมไปหาป้อหลวงดี แม่หลวงแสน อีดอก แม่ดา กาสุยะ โดยพร้อมโดยพี่น้องกาสุยะทุกคนนี่นะ เปิ้นว่าบ้านเดิม บ้านเดิมของเปิ้นหมู่นี้เปิ้นอยู่หมู่เปิง หมู่บ้านหมู่เปิงก็บ้านป้อบุญธรรมอะนะ แม่บัวคลี่ คำวังพลึกเนี่ย คำวังพลึกนี่เป็นนามสกุลของครูบาเจ้าคุณมหาข่ายเนอะ คำวังพลึกน่ะ พี่นั้นติบเตียนนำดิบเนินนี่ก็คำวังพลึกแล้วเนาะ พร้อมด้วยครอบครัวพี่น้องเหล่ายาวไต่ก็ทำบุญตานธรรมเพื่อตานไปหาป้อแจ้ง คำวังพลึกตวยเนอะ แล้วก็แม่เทพแสนปุ๊ก อันนี้เปิ้นอยู่บ้านดอยน้อยเนี่ย ทำบุญตานธรรมไปหาป้อจุ่ม แม่ซิวใจสัตย์ แล้วก็นางศรีลา นายดวงแก้วใจสัตย์ ป้ออ้ายแสนปุ๊กตวยที่ล่วงลับดับขันธ์ไป แล้วก็ตานไปหาแม่หลวงศรีลาใจยปัน ในดวงแก้วใจสัตย์ตวยเนาะ อันนี้ก็เป็นรายนามเจ้าภาพเนอะศรัทธา แล้วก็อันสามเณรเอาหลักเป็นเก้าเป็นกัน เดี๋ยวตุ๊ลุงจะเตสน์ธรรม ธรรมนี่ก็ได้รับความเมตตาต่อตั้งแต่ปี 60 น่ะเหรอ จากท่านพระครูอภิวัฒนวิกรม เปิ้นว่าเป็นธรรมกรรมนี่นะ ธรรมกรรมก็เรื่องเกิดแก่เจ็บตายนี่แหละศรัทธานะ เรื่องเกิดแก่เจ็บตายนี่แล้ว ฉะนั้นก็จะได้เตสน์น้ำเตสน์ธรรม ขอบคุณคุณแม่กันดาศรีเนตร โดยเปิ้นแจ้งความจำนงในการที่ว่าฮอมอินเทอร์เน็ตตุ๊ลุงด้วยเนาะ สาธุ สาธุเนอะ เอาละเด้อ ปู่จ๋ารย์ไปไหนอะ ปู่จ๋ารย์อะ มาอาราธนาธรรมกันเหรอ ปู่จ๋ารย์ ปู่จ๋ารย์มาอาราธนาธรรม จะได้เตสน์ธรรม ธรรมกรรมนะหลวงเนอะ มึนเก่าแล้วนะ เวลาตุ๊ลุงมีปะเลอะนะ ก็เดี๋ยวจะเล่านิทานแถม ว่าก็ไปเล่าบนน่ะ มันหนังวิ่งเนาะ ไปเล่าบนน่ะ วิ่งเปล่าเป่า แม่สุเกี่ยวงงอะ ตุ๊ลุงไปปุ้นเมื่อใด ก็คือเอาเสียงไปแบบไหนน่ะ ว่าเล่าเรื่องกบ กบผู้ชนะเนี่ย กบนั้นมันหูโหนก แล้วก็มันเป็นใบ้ด้วย มันฟังเหนือฟังใต้อะ ไผเชมเชมหัวมันขึ้นจนได้ สำเร็จลุล่วงไปด้วยดี แล้วก็จะเตสน์น้ำเตสน์ธรรมปู่จ๋ารย์ เอ้า อาราธนาธรรมเลย มันจะจ้า 3 โมงครึ่งละ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โนมะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปก็หลับไปนะหลวงเนอะ มันเป็นธรรมกล่อมหลับตุ๊ลุงนะ ฟังไปก็หลับไป ขนาดตุ๊ลุงเตสน์นี่ก็หลับในอยู่ โอ้ เดี๋ยวก่อนนะ โอ้ ยุ่ง อันนี้ก็น้ำขวดมันข่อม น้ำมันก็กินไปเหมือนกันนะ การเสียงมันแหบมันแห้งก็จิบน้ำโตยไป ไผมันจะหูจะหันกับเฮาอะเนาะ เอาตื่มเอากล่องส่องนะ ตื่มส่อง ตื่มออกสักเฟซบุ๊กอย่างสักอย่างนะ มันคุณบ่งามดีอายเปิ้น เอา ไหว้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อนิจจา วะตะ สังขารา ติ สาธโว ดูราสัปปุริสะตังหลาย ตังญิงจายถลำแล้วแถวเฒ่า ตั้งแต่เจ้าภาพเก๊าลูกหลานต้านเต้า เป๋นเจ้าของงาน พร้อมตังหมู่วงศ์วานศรัทธาจาวบ้านมากั๋นนักหนาปาปานะ มาฮ่วมก๋านฮ่วมงาน หน้าต๋าแจ่มจื้นเบิกบาน จิตใจ๋ผ่องแผ้ว กิ๋นข้าวอิ่มแล้วก็มานั่งร่วมบุญนะ สงเคราะห์ทำบุญกับเจ้าภาพเก๊า เพราะว่าลูกเต้าเปิ้นได้ปัดพรากสดับเสียจากต๋ายไป สุดแสนอาลัยห่วงหอย น้ำต๋าหยุดหยาดย้อยคืนวัน เกยได้จ๋ำนันอู้ฟู่ เกยได้อยู่ตวยกั๋น นับตั้งแต่นี้ไปก็ว่ามี นับตั้งแต่นี้ได้แต่นอนหลับฝัน บ่ได้หันหน้าหันต๋าแถมเล่า บ่ปิ๊กปอกเต้าคืนมา แสนโศกาโศกเศร้า ฮักร้อยเต้าปันปูน ย้อนว่าหมดบุญเสี้ยงเขต ปุนดีสังเวชเวทนา องค์พระพุทธาตี้ไว้กล่าวสอนไว้ว่า อนิจจา วะตะ สังขารา อันว่าสังขารตังหลายนี้นา มันบ่มั่นบ่เตี้ยง ลู่บิดเบี่ยงไปมา ต๋ายใก้กามวยมิ่ง มีทรัพย์สินเงินคำก็เอาน้อมนำตวยไปก็บ่ได้ ต๋ายละไว้เปล่าสูญ นอกจากทำบุญอุทิศบุญไปหาจกจ่ายซื้อข้าวของกิ๋นครัวกิ๋นครัวตานนะ บอกป้ออาจ๋ารย์ไปนิมนต์ตุ๊เจ้าเอาธรรมมาเล่า แล้วก็มาสวดอภิธรรม ต๋ามประเพณีมีอยู่ประจ๋ำ เป๋นพิธีกรรมศาสนาพุทธเจ้า หื้อหายโศกเศร้าโศกี ต๋ามตี้ได้ฮู้หันนั้นแต๊แลนา มูลศรัทธาเอาอาป้อแม่ เกิดมาแล้วก็บ่ป๊นเกิดแก่เจ็บต๋าย บ่ป๊นกฎหมายพญามัจจุราชมาอาฆาตราวีต๋าย เป๋นผีแน่ๆ บ่ว่าหนุ่มแก่สาวจี เป๋นเศรษฐีร้อยล้านลือสาต้านตึงเมือง จีวิตรุ่งเรืองก้าวหน้า คนต่ำจ๊าตุ๊กข์ผานคน หมั่นก๋านคน ขี้คร้าน คนอยู่บ้านคนอยู่วัด ผู้เคร่งครัดรักษาศีลธรรม คนผิวดำผิวขาว คนง่าวคนใบ้ มียศใหญ่ศักดิ์สูง ตลอดเถิงฝูงบัณฑิตนักปราชญ์ คนฉลาดแตกฉาน คนในสงสารโลกลาเตี้ยงต๋าย ความนามรณา สัพเพ สัตตา อันว่าสัตว์นานาน้อยใหญ่ จุ่งคิดฮู้ไว้สัจจัง จาติก๋ำเนิดเกิดมาจาตินี้ บ่อาจหลบหลีกลี้ หลบหลีกลี้ความแก่เฒ่าชราพยาธิโรคา เจ็บเป๋นเมื่อยคลาย มรณานั้นไส้เตี้ยงแต๊จักต๋าย บ่ว่าเจ้าว่านายญิงจายถ้วนหน้า บ่ป๊นจากผ้ามาตอดบังสุกุ ล พระสงฆ์ต๋นบุญมาปลงธรรมสังเวช ภาษาวิเศษว่าพิจารณาว่าอนิจจา วะตะ สังขารา อุปาทะวะยะธัมมิโน อุปาจิตวา นิรุชฌันติ เตสัง วุปสโม สุโข ดังนี้ข้าเจ้าว่าป้อนายแม่หนุ่มแก่ชะกันได้ปบได้หันทุกวัน บ่ขาดสลาแป๋งผาสาทดาปอบ่ตันกัน สลาแป๋งผาสาทดากันปอบ่ตันตายกันตึงวันละเผากันตึงวัน เงินร้อยเงินปันปอบ่ค้าง จับลางเตื้อนั้นนาใจ๊เอาเงินผ่อนดาว คนสมัยนี้ชอบดังโซซาว แถมยังมีบอกไฟจ้างฮ้องเสียงดังกึกก้อง มีดนตรีระนาดปาดกลองเสียงดังดัง จ้างมาก็หลายหมื่นหลายปัน เสียงเงินเสียงคำบ่น้อยเลย บ่โศกเศร้าซอยโศกี ปีติยินดีใค่หัวเหิดสู่ เปิดเสียงเข้าตู้ออกหัวลำโพง คนต๋ายใก้โยงโยง บ่ฮู้บ่ซี้คนนา แต่เก่ากี้โบราณนา เปิ้นได้ขานกล่าวไว้ว่า ปีติมีในโศกตุ๊กข์มีหั้น ตี้กล่าวมานี้นั้นกล่าวต๋ามกำมี บ่ใจ้อย่ามาควักจีเล่านาจ๋า ขวัญศรัทธาเจ้าข้าจุ่งพิจารณา ต่างมีปัญญาเหมือนกั๋นจู้ผู้ กึ๊ดขวาดฮู้ไผมัน คนปัจจุบันเปิ้นพัฒนาก้าวหน้า โอยอะหนอ ป้ออุ๊ยแม่ปามีแผวลำวง ผ่อฟังผ่อแล้วได้แต่ปลดปลง อัปมงคลสังเวชเนอเจ้า ตึงแก่ตึงเฒ่าบ่จ้างปากสักกำ โลกครอบงำเป๋นธรรมดาไปเสียจอย เหมือนบ่โศกเศร้าซอยอาลัย คนตี้ต๋ายไปพรากหน้านั้นแหละนา ตี้แต๊นั้นนาเปิ้นนาหื้อนึกเถิงความจันลาเฒ่าแก่ ความต๋ายแน่ดีหลี บ่หลีกหนีป๊นไปได้ วันเกิดนั้นใส่ฮู้ได้แต๊ดีหลี วันต๋ายนั้นบ่มีล่วงฮู้บ่ได้ พ่องก็มาเป๋น พ่องก็มาต๋ายในปุ่มแม่มารดา พ่องก็มาต๋ายยังเป๋นเด็กขาอ่อนน้อย ต๋ายไปเสียจอยเร็วพลันนา พ่องก็มาต๋ายปัจจุบันยามหนุ่มผิวหน้าจุ่มเปิงเปล่า คนเป๋นหนุ่มเป๋นสาวอายุก๋ำลังได้ 14 15 มัจจุราชค่ำคาละวี พ่องต๋ายดีต๋ายฮ้ายต๋ามกรรมตอบสายไผมัน พ่องก็มาสวกไม้เต๊ายันนาต๋ายเตี้ยงจักเข้าสู่มรณะ พ่องก็มาต๋ายโดยโรคาพยาธิมาอาฆาตเบียดเบียนขวี บ่ได้อยู่ดีสักเตื้อ นาเบื่อหน้าหน่าย เบื่อสังขาร หมู่ลูกหลานนาแหนงหน่าย หมู่ลูกหลานก็มาแหนงหน่ายเบื่อ ปอเบื่อใก้จึมจัง เสียงสตางค์เป๋นร้อย เป๋นปันเป๋นร้อย พยาธิก็บ่ค่อยคลายมา มายาแควน ตุ๊กข์เหลือแสนโศกเศร้า ตุ๊กข์เหลือแสนเศร้าโศก เกิดมาในโลกสงสาร โลกหลายประการหลายประเภท พ่องก็มาเป๋นเหน็บชา อัมพฤกษ์อัมพาต นอนจาดลาดบ่ตินบ่ต้วง พ่องก็มาเป๋นลมป่วงเมาหัว พ่องก็มาต๋ามัวมืด มันก็มากัดอืดยืดสันหลัง เป๋นลมต๋าปังบ่หก สัพพะโรคมีมา เจ็บหน้าหู ต๋าปวดเขี้ยว ว่าเป๋นกางเบี้ยว ขบกิ๋นเกี้ยวก็มาลำบากใจ๋ เจ็บภายในปวดต๊อง หมอตรวจส่องกอยแล กระเพาะเป๋นแผลในลำไส้ ก็บ่อาจสังขยาดนับได้ ร้อยเยื่องปันอันมีแต่เป๋นความดันเส้นเลือดแตก โรคร้ายแทรกราวี บ่มีไผหนีป๊นไปได้ บุญกรรมสร้างไว้ไผมัน บ่มีไผเอามาปันยื่นหื้อ เพราะว่าใจ๋มืดตื้อมัวดำ ตั๋วได้กระตำไว้ก่อน มันมาบ่หยุดหย่อนหายหนีแต๊แลนา โสตุจนะศรัทธาตังหลาย อันมานั่งหรือว่านอนยายฟังธรรมอยู่พ่องก็ตึง พร้อมตึงลูก พร้อมตึงหมู่ตึงมวล สมเปิงควรดีป๋งสังเวช ฮู้แจ้งเหตุและผล เกิดมาเป๋นคนนึ่งจาติ อย่าได้ประมาทลาสา พิจารณาแจ้งถี่ มันบ่คงตี้สัจจัง สุขทุกขังโศกเศร้าโศก อยู่ในโลกสงสาร สุขสำราญเป๋นเตื้อ หน้ากาหน้าก้ายเบื่อคืนวันนะ วันนะหมุนเวียนนะผันเปลี่ยนผันนะ เวียนว่ายตายเกิด มันนะบ่เป๋นตี้ประเสริฐตังใด หมดลมหายใจ๋เขาก็เอาไฟมาเผาซาก เอาไฟมาเผาซาก เรียบร้อยแล้วก็ปิ๊กป้อคืนมา ปี้น้องวงศาก็มาสู่เกหา มาสู่ห้องเกหา ภริยา สามีก็กลับเข้ามาสู่บ้าน เขาก็ปากั๋นจ๋าปากต้านว่ากั๋วผี กั๋วผี เขาว่าของกิ๋นอันใดดีก็มาจืดมาจางจืด กั๋นว่ามันตกค่ำมืดก็ปากั๋นมาปิดประตู๋ กั๋วผีมาจูหลอนหลอกว่าอาละ ยามเมื่อบ่ต๋ายนั้นก็มาอยู่ตวยกั๋นเป๋นคนเป๋นกู้ ผัวตั๋วเมียคลอเคลียเต็มนาเตียมมาตัน เป๋นผู้เป๋นคนว่าเป๋นญาติปี้น้องเป๋นเปื้อนป้องสหาย ดับจิตต๋ายไป ไผบ่ใค่เข้าใก้ ถูกเนื้อต้องตั๋วเหมือนหมิ่น เหมือนสาบติดมือ ไผบ่ใค่ยุบใค่ถือ ปากั๋นเอามืออุดปากอุดดัง อุดหน้าอุดต๋า ฮักกั๋นเปียงฟ้า หันฮักกั๋นล้นเปียงฟ้า หันแล้วก็มาสบบืน แมงวันวืนตอมไต่ไข่ขางใส่ข้าวพร มาปุ่นดี้อาวรณ์เจ้นลำเต็มตี้ เขาก็มาร้องไห้หน้าต๋าใก้บวมปอง น้ำต๋านองอาบแก้มนะ 2-3 วันก็ปากั๋นไข้หัวยิ้มแย้ม อยู่ไปหลังอนิจจังอนิจจา ว่าอวยหนอป้อแม่ศรัทธา เอาอามวลหมู่อันมานั่งหรือว่านอนอยู่ฟังธรรม ได้น้อมนำขับไหว้ถือดอกไม้ธูปเตียน มีแป๋งใจ๋ดีผ่องแผ้ว พระสงฆ์เทศน์แล้วก็หื้อปอน เอาไปหลับไปนอนกึ๊ดผ่อ แม่นแต๊ก็กำสอนของพระจินวรพระศาสดาเจ้า บ่ว่าหนุ่มเฒ่าจุ่งพิจารณา อนิจจวัฏฏะสังขารา สังขารตังหลายนี้นา มันบ่เตี้ยง ฮู้ความเงี่ยงไปมา ตุ๊กขังนาเป๋นตุ๊กข์ย่อมมุ่นมุกด้วยกิเลสตัณหาความอยากนานา ร้อยแปดพันเก้า อนัตตานั้นเฮาว่าว่างเปล่าด้อมดาย ล้วนแต่สมมุติทรัพย์สินตังหลาย มนุษย์ยิ่งใจยึดถือไว้บ่ได้สร้างบุญ การสร้างบุญไว้เมื่ออยู่ยังคน ฉายาอีว่าเหมือนเงาติดตามเตียมตนติดตามไป บันดลจาตินี้และก็จาติหน้า ฮักษาศีลแปดศีลห้า เมตตาภาวนากุศลนำปาเจยบานค่ำเจ้า พระพุทธเจ้าตรัสบอกเป็นบาลีว่า ปุญญังสุขังจีวิตัง ขยามเห บุญนั้นย่อมหือสุขตราบสิ้นชีวิต จุ่งได้คิดรีบสร้าง อย่าได้อ้างว่าบ่มีเวลา บ่มีเวลา อย่าได้เข้าใจว่ารูปกายเฮานี้นา ยังหนุ่มยังแน่น ยังบ่เฒ่าบ่แก่ ยังบ่แก่บ่เฒ่า กันว่าพยาธิเข้ามาเบียดเบียน คุยอ้างกำอ้างมีสัพพะ วันศีลวันพระก็บ่ได้เข้าไป กันว่าวันศีลวันพระว่าข้าไปบ่ได้ ข้ามีการเป็นเมื่อยเจ็บมาขาเจ็บหลังเจ็บแอว ย่างไปวัดบ่แผ่วแข้งขากระด้าง เอาเป็นข้ออ้างเลยบ่ได้ไปส่งเข้าวัดเข้าวา บ่ได้จำศีลภาวนาใส่บาตร ย้อนความประมาทลืมตัว ลุ่มหลงมัวเมากับคน เวลาพญามัจจุราชมาเข้าใกล้ก็ลวดบ่ได้ทำบุญ หายสาบสูญกับกำกล่าวอ้างเลยบ่ได้สร้างบุญกุศล บ้านมันเป็นตี้เปิงตนไปภายหน้า คนตี้คนไตปืนฟ้าตึงมี ตี้ไขว่าจีมาดังนี้แลนา สัตตาเจ้าข้าตังหลาย อันนั่งทายังฟังธรรมประกอบกรรมผ่องแผ้วเหมือนได้แก้วสดใส พระรัตนติตะไหลเลิศแล้ว บุญนาเติมกำสัตตาอายุติคาตังมัน ขอพละบุญกุศลตังมากปวงหลวงหลายนี้ จักอุทิศผายเผื่อแผ่ ไปหายังจิตตะดวงวิญญาณของเขาเจ้าตังหลาย อันเจ้าภาพเก้าว่าหมู่ลูกหลานนะ เผ่าปันวงศาแม่นดวงวิญญาณนะ ไปขำกา อยู่ไกลอยู่ใกล้กลางป่าไม้ดงดอนนา ได้อาทรลำบาก ได้ทุกข์ยากตกผาน ก็ขอบุญตานอันได้เป็นเก้าเจ้าภาพธรรมวันนี้ เยื่องนี้ไปช่วยชี้นำ ในวันนี้ยามนี้จนได้ฝูงเทพาไทยอินตาช่วยไขจ๋ากล่าวอู้หือได้ทราบฮู้ตามมี สู่ตี้ดีเลิศแล้วกล่าวว่าคือเวียงแก้วยอดเนรปันสุขเจยบานเตี้ยงเต้า ก็มีด้วยประการดังเทศน์เทศนามานี้แลนา นิทธิตากิริยา อันกล่าวยังธรรมเทศนาเรื่องธรรมกรรม ก็บังคมสมเร็จเสด็จ สาธุ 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 จบไปแล้วลง เฮ้ย มันเป็นธรรมกล่อมยะนะ ธรรมมันบ่ยาว ได้รับความเมตตาจากอาจารย์พระครูอภิวัฒนวิกรม ตั้งแต่ปี 60 น่ะนะ วันพุธก็จะเตาะเสาะธรรมตุ๊อุ้ยเขา ตุ๊ปีสมเพชรเขานะ แม่กิมหลันเขาเนาะ เอามาเทศนาให้ศรัทธาได้ฟังกันเนอะ ศรัทธา ปิ้นนาคุณคว้าดูเนาะ ก็อ้ามันกำอู่จะตึกอ่ะ เอาธรรมปิ้นตีจั่งก็แล้วกันนะเนาะ เอาธรรมปิ้นตีตั้งตีจั่งตีหมั่นไว้ ศรัทธา วันพรุ่งนี้อาจจะเอาผัวแก้วเมเทพเนอะ คู่สร้างคู่สม นี่ ของท่านพระอาจารย์สมเพชรปัญญาโน วัดป่าไผ่บ่อทองนะ เปิ้นว่าธรรมทาน ตุ๊ลุงชัยวัฒน์ เปิ้นตาน โอ้ เปิ้นตานปิ้นกับปิ้นกันเนอะ นะ ตุ๊อุ้ยเขาเนี่ยนะ แต่ก่อนอื่นนะ ก็เอาปิ้นอย่างก่อนเนาะ เอาปอนนึกก่อนนะ ตุ๊ลุงจะปันปอนก่อนเนอะ แม่เพนเขาก็เกมเนอะ เกมหยาดน้ำนะ ปันป้อนโวหาร หื้อพระอาจารย์เอาหลักหื้อหน่อยเน่อ โอ้ เปิ้นเอาเป้ามาขายโสนนี่ เฮาก็เลยว่า เอ๊ะ ก็พระอาจารย์เอาหลักก็ยิ่มเทศน์เองเลย เป๋นเจ้าภาพเองเลยนะ ใส่ 1,000 ร้อยอะนะ มันดึงเรือล่มในหนองทองไม่ไหล มันไปดีจะได้ ตุ๊ลุงผมเป๋นเจ้าภาพ ว่าลิ้นได้เน่อ เอาปอนนี่ก่อนเนาะ เอวังโหนตุ ดีแลอาจารย์ ในวันนี้ก็เป๋นวันดี สลีสุปมังคลคาถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีเจ้าสมณะสัตตา อันหมายมีสามเณรเอาหลักปัญโยนั้นแห่งวัดสันเหมิง ได้ตกแต่งแป๋งพร้อมน้อมนำมายังธรรมเทศนา กิลานะปัจจัย ไตยวัตถุตานตังหลายมากมวลฝูงนี้ เปื้อจักอุทิศบุญกุศลอันนี้แผ่ผายย้ายบุญไปหายังแม่อุ้ยเฮือนโป่งตุ้ย อายุเปิ้นได้ 90 ปี๋ เปิ้นได้เสี่ยงบุญไป ก็ขออัญเจิญจิตตะดวงวิญญาณของแม่อุ้ยเฮือนโป่งตุ้ย ได้มาฮับเอากัปปิยภัณฑ์ของกิ๋นของตานในกาละวันนี้ยามนี้ แล้วก็แถมศรัทธานึ่งเล่า หมายมีป้อสมศักดิ์ แม่เพนขาวเตี้ย บ้านตาจ้างเวียงหนองลอง ก็เปิ้นตานธรรมไปหาป้ออุ้ยน้อยปัน แม่อุ้ยเงินจีนาอิ แล้วก็มีนายอเนกชัยกาวิน ตานธรรมไปหายังป้อสอนชัยชัยกาวิน นั่นจุ่งจะมีแถมศรัทธานึ่งเล่า หมายมีแม่บัวคลี่คำวังพฤกษ์ ปี้น้องบ้านเหล่ายาวไต พร้อมด้วยครอบครัวลูกหลานตานเต้า ทำบุญตานน้ำตานธรรม อุทิศบุญกุศลแผ่ผายย้ายบุญไปหาจิตตะดวงวิญญาณของป้อแจ้งคำวังพฤกษ์ แล้วก็มีแถมศรัทธานึ่งเล่า ก็หมายมีแม่จานเตี้ยง กาสุยะนะ เปิ้นก็อยู่บ้านเหล่ายาวไตนะ ตกแต่งแป๋งพร้อมน้อมนำมายังมาตุบุปผาราชา ดวงดอกข้าวตอกดอกไม้ ธรรมเทศนา กิลานะปัจจัย มาเป๋นตานอุทิศแผ่กุศลนะบุญตานไปหาจิตตะดวงวิญญาณของป้อหลวงดี แม่หลวงแสน แม่ดากาสุยะ พร้อมปี้น้องตระกูลกาสุยะ ทุกๆ คนเน้อ อี้นะ แล้วก็แถมศรัทธานึ่งเล่า ก็หมายมีแม่เทพแสนปุก ก็อยู่บ้านดอยน้อยนี่แหละ ก็ทำบุญตานน้ำตานธรรม อุทิศบุญกุศลไปหาป้อจุ้มแม่สิวใจสัตย์ ตานไปหานางศรีลา นายดวงแก้วใจสัตย์ ป้ออ้ายแสนปุก ผู้ล่วงลับดับขันธ์ไป แล้วก็ตานไปหาแม่หลวงศรีลา ใจยะปัน นายดวงแก้วใจสัตย์ ตี้ล่วงลับดับขันธ์ไปสู่ปาราโลกไปนาร้อน ว่าเขาเจ้าตังหลาย ได้วางจิตใจ๋อารมณ์อาลัยไปบ่จ้าง ได้ไปตกต้องหว่างอยู่ในระหว่างปะตู๋จตุระอบาย กลับก๋ายไปเกิดเป๋นผีและเปรตทุกขเวทนา ฮ้อนก็บ่ได้อาบ อยากก็บ่ได้กิ๋น อย่างใดก็ดี ก็ขอกุศลบุญญาราศีอันนี้จุ่งได้ไปรอดไปเถิงเถิงตัน ไปฮอดเมื่อเจ๊าขอปิ๊นข้าวงาย ไปฮอดเมื่อขวายขอกลับก๋ายเป๋นข้าวตอน แม่นว่าไปจุดจ่อรอดเถิงเถิงยามตอน ก็ขอกลับก๋ายเป๋นแก้วเป๋นแสง ไปฮอดยามแลงขอกลับก๋ายเป๋นแผ่นเสื้อแผ่นผ้า ไปฮอดเมื่อยามลุนปูนลา ก็ขอหื้อเป๋นข้าวติ๊บน้ำติ๊บผาตนา 10 ประก๋าน หื้อตนตั๋วเขาเจ้าตังหลายได้กิ๋นได้บริโภค ป๊นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ ได้เสวยความสุขในสัมปรายภพ นั้นจุ่งจักมีบุญกุศลอันนี้ก็มีนักหนาปาปาน ขอเป๋นผลสะท้อนย้อนมาสังพิทักษ์ปกปักฮักษายังเจ้ามูรศรัทธาตังหลาย หื้อได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน มีโจคมีชัย เจริญไปโดยอายุวรรณะสุขะพละ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สมในอักบาทคาถาบาลีขององค์พระสัมมาสัมพุทธเจ้ากล่าวไว้ว่า ยะถาวาริวหาปูราปาริปูเรนติ สาคารัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ยะติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขุนะมะนุปปะตินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ จบลงไป ลุงเอ้ย ลุงมาเจ้าก็ได้ปอนแล้ว โอ้ย ปิ้นโจคดีนะลุงเนอะ กำปอนนี่เป๋นกำตี้ผะเสริฐเนอะ บ่ใจ้กำเล่าหนา บ่ใจ้กำดุกำด่านะ เป๋นกำปอนโจคดีมีใจ๋นะ เนี่ย เป๋นกำมงคลเนอะ สรรหามานะ ปันปอน ปันโจคอวยใจ๋หื้อตังแม่ปราณี รอดเรือนตวยเนอะ เปิ้นอุตสาหะอุตสาโหนะ ลุกตังบ้านตังจ้องปากก้องสารภีปู้นนะ ตั้งใจ๋มาแต๊ๆ เปิ้นแฮปปี้เบิร์ธเดย์นะ ก็ขอปันโจคอวยใจ๋หื้อคุณแม่ปราณีนะ รอดเรือน เปิ้นอยู่บ้านปากก้องสารภีนะ หื้อแม่มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนอะ ขอคุณพระแก้วเจ้าตังสามประก๋าน คุณพระพุทธพระธรรมพระสงฆ์ปกปักฮักษา ขออัญเจิญยังพระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ในสากลโลกนี้ปกป้องคุ้มครองฮักษา อี่แม่ หื้ออยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีใจ๋ แล้วก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนอะ ปิ้นล่มโพธิ์ล่มไทรของลูกหลานตันเต้ากั๋น อยู่กิ๋นอยู่กั๋น ตานไปใจ๋จ่าย 120 120 นะลุงเนอะ อายุ วัณโณ สุขัง พลัง เนี่ย เอาละ ตอนนี้ไป ตุ๊ลุงก็ก่อนตะเล่านิทาน เอานี้มาว่าหน่อยเนาะ โอ้ ของปี้น้องน้ำดิบน้อย ดงนิมิตรเปิ้นส่งมาเนอะ ความผูกพัน นี่ ความผูกพันนี่เป๋นจาใด ความผูกพันนั้นบ่ได้สร้างขึ้นโดยเวลา แต่สร้างขึ้นมาโดยความฮู้สึกตี้ดีๆ ตี้มีต่อกั๋นเนอะ นี่ ความผูกพันนี่นะ ทุกชีวิตล้วนมีจุดยืนของตนเอง มีภาระหน้าตี้แตกต่างกั๋นไปนะ แต่ตี้ทุกคนมีเหมือนๆ กั๋นก็คือ คุณค่า เนี่ย คุณค่าความเป๋นคน เฮาเป๋นคนนะ เนี่ย คุณเศรษฐีต๋าย ก่อนตี้จะต๋ายเปิ้นว่า มันก็ยังเต้าสุขภาพตี้ดีนะ สุขภาพตี้ดีบ่มีขายนะ สตางค์หรือว่า เปิ้นว่านาฬิกาเฮาน่ะ ซื้อเรือน 300 กับ 3 ล้าน มันก็บอกเวลาเต็งก็เต็งเหมือนกั๋นอะ ซื้อรถหรู กา 300,000 400,000 แล้วก็กา 2-3 ล้าน มันก็ถึงจุดหมายปลายตางเหมือนกั๋นนะ อี้นะเนาะ กว่าจะมาเป๋นเปิ้นกั๋นเนี่ย ใจ๊เวลากว่าครึ่งชีวิตเนอะ และยังต้องมีวาสนาต่อกั๋นแถมตวย คือได้สร้างบุญสร้างกุศลตวยกั๋นในอดีตชาติปางก่อน เปิ้นว่า บ่มีใผทำถูกใจ๋ใผ ทุกอย่างอาจจะพลั้งเผลอ อย่าถือสากั๋นเนอะ จงฮักกั๋นในสิ่งตี้ข้อดี หื้ออภัยกั๋นในสิ่งตี้ข้อเสีย คนเฮานี่มันมีได้มีเสียเหมือนกั๋นหมด นักรบย่อมมีบาดแผล ข้อเสียของกั๋นและกั๋นก็มีเหมือนกั๋น แต่ว่าเฮาฮักษาความดีซึ่งกั๋นและกั๋นไว้ ถ้าคิดไปตางลบนี่นะ คิดลบ เฮาคิดลบนี่นะ คิดลบนี่บ่ดีเนอะ ก็คงจะจบตั้งแต่ยังบ่ได้เริ่ม ถ้าเฮาคิดหารเนาะ บวกลบคูณหารเนาะ ถ้าเฮาคิดหารก็คงเพิ่มหยังบ่ได้นะ ถ้าเฮาคิดคูณนะ คิดคูณบางทีก็มากเกินไป ถ้าเฮาคิดบวกนี่นะ ด้วยชีวิตก็จะสุขได้ทุกๆ วัน อย่าเชื่อในสิ่งที่ยังไม่เห็นนะ จะไปเจื้อในสิ่งตี้เฮายังบ่หันเตอนะ มันดำคุมมุมว่านะ เอ๊ะ มันจะเป๋นผี มันเป๋นหยังไอ้นะ อย่าเชื่อในสิ่งที่เรายังไม่เห็น น้ำใสบ่ใจ้ว่าบ่มีเจื้อพิษนะ น้ำใสไม่ใช่ว่าไม่มีพิษนะ คนสนิทบ่ใจ้ว่าบ่หักหลังนะ นี่ จำเตือนนะ เมื่อใจ๋เฮาเย็นหันหยังก็สวยงาม เมื่อใจ๋เฮางาม ทำอะหยังก็เลิศล้ำเลิศ เมื่อว่าใจ๋เฮาสูง กึ๊ดอะหยังก็ประเสริฐเนอะ เมื่อใจ๋เฮาดี หยังก็เกิด หยังจะเกิดก็สบายสบายเนอะ ใจ๋เฮาดีนี่นะ คนเฮาได้มาปบเจอกั๋นนี่ บ่ใจ้ของง่าย มันก็ต้องคือมีวาสนาต่อกั๋น ทำบุญตวยกั๋นมาก่อนเก่าเนอะ บางคนมาปะกั๋น โอ้ย หมอนี่ยังมาเยี่ยมจับต๋าล้ำเลยนะ อันนั้นนี่มันได้ทำบุญตวยกั๋นมาละ แล้วจะเรื่องบังเอิญนะ เฮามาหันใส่กันเนี่ย เปิ้นยิ้มแย้มแจ่มใสใส่กันก็ อันนี้เป็นบุญวาสนา ก็พอกันง่ายๆ เนาะ ก็เฮาจะไปกินไปตานตี้หั้นเนี่ย ลูบหลามตามด้วยกันยะเนาะ อันนี้คือได้สร้างบุญด้วยกันมาหรอเนาะ บ่ใจ้เป็นเรื่องบังเอิญเนอะ ดูแลกันและกันหื้อดีๆ เพราะว่าบางทีวาสนาก็อยู่กับเราไม่ได้นาน จบ ศรัทธา ขอบคุณพี่น้องน้ำดิบน้อยดงนิมิตเนอะ ฝากข้อคิดดีๆ มาหื้อนะ เนาะ เอาละ ต่อเลยไป ตุ๊ลุงจะเล่านิทานแล้ว อันนิทานเรื่องนี้ก็เกยเล่าแล้วนะ ก่อนเกยเล่า นกลืมแห้ว แล้วก็หลงลืมไปละก้า ฮะ เท่าเล่าตั้งเมื่อปีแล้ว ปีซืนน่ะนี่เนาะ ทรัพย์ที่ซ่อนอยู่เนี่ย เรื่องมันนะ ทรัพย์คือทรัพย์ที่ซ่อนอยู่นะ เดี๋ยว เปลี่ยนแว่นตาหน่อยครับ ตัวหนังสือมันหน่อย แหม มันมีหลายเบอร์ดอก ทั้งตุ๊ลุงนะ ขอบคุณแม่กันดาด้วย ขอบคุณแม่จัน แม่แสงจันทร์สมลูกด้วย มีเรื่องอย่างอี้เด้อ เมื่อนานมาแล้ว ก็ยังมีจายหนุ่มรูปร่างกำยำสมส่วนคนหนึ่งที่มีพลัง มีสุขภาพร่างกายสมบูรณ์แข็งแรง แล้วก็ชอบบอกกับตัวเองว่า เฮายังมีความสุขเลย เฮายังมาตุ๊กข์บ่นอยู่กับตัวเอง แล้วก็แสนที่จะจนเที่ยวไประบายความตุ๊กข์หื้อกับคนอื่น ตี้ฮู้จักนะ ไประบายกับเปิ้นฝูง เฮายังมาโจกบ่ดีลำเลยนะ ทุกๆ วันก็มัวแต่มานั่งฝันหวานว่า เอ๊ะ เฮานี่ก็ยังว่ามีโจกกำแล้ว เอ๊ะ โจกเฮายังดีลำเลย เฮายังเป๋นคนร่ำคนรวย ซื้อหวยก็ยังถูก มายังร่ำรวยสักเตื้อ เฮายังบ่ตุ๊กข์ เขาบิน เขาย่อเขาแปรมเลยเนี่ย เขาย่อเขาแปรนี่แปลว่าหยัง แม่น้อย ลองฟังก่อนเด้อ ตุ๊กข์เขาย่อเขาแปร อิกขลิกในใจก่ะ เมื่อใดฉันจะรวยสักที เมื่อใดฉันจะรวยสักที จะได้มีความสุขสบายตลอดชีวิต นี่ มันบ่นอย่างนี้นะ จายคนเนี่ยนะ บ่นเข้า บ่นเข้า ก็เขา เมื่อใดฉันจะรวยสักที เมื่อใดฉันจะรวยสักที จะได้มีความสุขสบายตลอดชีวิต นี่ มันบ่นอย่างนี้นะ จายคนเนี่ยนะ บ่นเข้า บ่นเข้า ก็เขามีอยู่แล้ว นี่ จายกะลามาอู้นะ อู้กับจายตี้มันบ่น ผลดีๆ นะ ทำไม ก็แล้ว เนี่ยนะ บ่นเข้า บ่นเข้า ก็เขามีอยู่แล้ว นี่ จายชรามาอู้นะ อู้กับจายตี้มันบ่นดีๆ นะ ทำไม ก็แล้วไส้ขา จะขายข้างใดข้างหนึ่งก็ได้นะ เจ้าต้องการขายเท่าไหร่ นะ จายชราถามนะ ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า รียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ณ บัดนี้ ขอเชิญท่านสดับฟังคติธรรมและคำสอนของท่านเจ้าคุณพระธรรมโกษาจารย์พุทธทาสภิกขุ แห่งสวนโมกขพลาราม อำเภอชายา จังหวัดสุราษฎร์ธานี เรื่อง คู่มือมนุษย์ บทนำเรื่องของท่านประธานมูลนิธิเผยแพร่ชีวิตประเสริฐ นายวิโรจน์ สิริอัต ทำไมข้าพเจ้า แล้วก็ดูดีตั้งใจ แล้วหมายถึงจิตใจงดงาม เอื้อเฟื้อเผื่อแผ่ ถึงพร้อมด้วยความมีน้ำจิตน้ำใจ แล้วก็ฮักปี้ฮักน้อง ฮักเปิ้นมนุษย์เหมือนกัน บ่หันแก่โต นี่ อันนี้คือดีตั้งใจ แล้วก็ดีตั้งจิตวิญญาณ ก็หมายถึงการสดับรับฟัง ฮับ ฮู้เต้าทันความดีและก็ความชั่ว สุขสงบสว่าง เนี่ย โจคชะตา นะ โจคชะตา โอกาสและสติปัญญาที่ดีนะ มี มีตี้ร่างกายแข็งแรงเนี่ย ศรัทธาญาติโยมตังหลาย โชคชะตา โอกาส และสติปัญญาตี้ดีอยู่ตี้ร่างกายตี้แข็งแรง นี่เนาะ นิทานเรื่องนี้ก็จบลงไป เปิ้นหื้อข้อคิดว่า เจ้าจุ่งเจื้อฉันเถอะ ทรัพย์อันใหญ่หลวง ทรัพย์อันใหญ่หลวงยิ่งก็คือพลานามัยอันสมบูรณ์แข็งแรง มีพลังวังชาของเฮาเนี่ยนะ ซึ่งบ่ว่าจะใจ๊เงินใจ๊ทองน้อยนักเปียงใดก็ต๋าม จะเอามาซื้อแลกบ่ได้นะ มันบุญไผบุญมัน บางคนนั้นก็นอนอยู่กับเป้กับหยังเนี่ยนะ บางคนก็ปวดหัว เยียะก๋านพื้นๆ เนอะ เยียะก๋านพื้นๆ เนี่ย ก็เพราะว่าเป๋นอย่างเอี้ยเนาะ ศรัทธาญาติโยมตังหลาย มันก็เป๋นธรรมดาเด้ อันนี้ อันเรื่องคืนนี่นะ ตุ๊ลุงนะ ตุ๊ลุงนี่แฮงนะ เน็ตตุ๊ลุงนี่มันบ่ค่อยมีปัญหาสักเต้าใดนะ ดีแล้ว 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 อันนี้ฝายหินเนี่ย เดี๋ยวมาฟัง มึงฟังแล้ว มึงฟังได้ยินก่อ มึงฟังก็ดีแล้ว แน่ ดีแล้วเนอะ เฮาปุ๊ดกึ่งปุ๊ดกลาง เฮานี่ท่านปุ๊ดกึ่งปุ๊ดกลางไงนี่ อย่างอั้น แม่ฟองโฮ่งสิทธิ์ฟัง ป่าแดงอ่ะ ป่าแดงอ่ะ บ้านโลงอ่ะเนาะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลายนะ โอ้ ตุ๊ลุงก็ตั้งอกตั้งใจ๋มาเล่า ก็บ่เป๋นหยัง ผู้ก็มาเล่าธรรมะนะ ค้นคว้าติ๊กๆ ก็ นักค้นคว้าลูกนะ ว่านี่ไปเล่าอันนี้ดำกำเรื่องกรรม กรรมตี้ตั้งใจ๋ก็ต๋าม บ่ตั้งใจ๋ก็ต๋าม คือแล้วไปสายตี้เวียงป่าเป้า หนังเวียงลูก เดี๋ยวนี้มาสายตี้เมืองฝาง องคลุงในเมือง กรรมตี้ไม่ตั้งใจ๋เหมือนตุ๊เจ้าคนนึ่ง ตุ๊นนึ่งเนาะ หยิบซุนผ้า เปิ้นซุนผ้าคือเปิ้นหนาบผ้าของเปิ้นน่ะ เอาคิมแตงไปแตงไปกะนะ แสหัวคิมแล้ว ไปแตงใส่เลนส์ว่ะ เลนส์นี่มันยัง มันอยู่ตี้อันผ้าเนาะ เป๋นอย่างเลนส์เนี่ยนะ เลนส์ตั๋วนั้นก็ต๋าย โดนคิมแตงมันต๋าย ตุ๊เจ้าก็บ่ใจ้ฮู้เรื่องอ่ะ มันต๋ายไปแล้วก็แล้วเอ๊ะกะ เอาไปเอามา ตุ๊เจ้าก็ต๋ายเกิด ต๋ายเกิด เลนส์นั้นก็ต๋ายเกิด ต๋ายเกิด เลนส์นั้นก็เกิดมาแถมจาติได้เป๋นคนว่ะ ได้เป๋นนายพราน พรานเนื้อ ล่าเนื้อ ล่าสัตว์ ล่าเนื้อ มีอยู่หั้นวันนึ่งก็ไปล่าเนื้อนั่นแหละ ตุ๊เจ้านั้นก็เกิดมาเป๋นตุ๊เจ้า คนเฮานี่ต๋ายเป๋นตุ๊เจ้า ก็เกิดมาเป๋นตุ๊เจ้า เอ๊ะ ได้เกิดมาเป๋นคนเหมือนกั๋น ผีต๋ายตุ๊เจ้านะกะ ตุ๊เจ้าไหน ตุ๊เจ้านั้นน่ะ มันก็มาเกิดเนี่ยเนาะ ต๋ายมาเกิดเป๋นตุ๊เจ้าแถม เนี่ยก็ไปเดินธุดงค์เนี่ยกะ นายพรานนะหันผ้าเหลืองก็ขึ้นมีใจ๋ว่าจะไปกราบไปไหว้ตุ๊เจ้ากำนู้เนี่ย ก็หันวับวับแวมแวม ตุ๊เจ้านั่นน่ะขึ้นเจ็บต๊องว่ะ ใค่ถ่ายก็ไปนั่งอยู่พุบสุมพุ่มลุ่มไม้อะนะ ไปสุมพุ่มลุ่มไม้น่ะ นายพรานก็เซาะหาบ่ปะ เอ๊ะ ก็ตุ๊เจ้ามันก็หันวับวับ หันเหลืองอ่ำสาม มีนี่มีไหน เอ๊ะ แต่ก็โก๋หอกเขาจะ บ่ตื้อหอกไปดอก เอาหอกขว้างไอ้เว้ย ขว้างไปตี้สุมลุ่มพุ่มไม้ ไปจับใส่ตุ๊เจ้าเปิ้นนั่งถ่ายอะเนาะ ตุ๊เจ้านั่นก็มาต๋าย มันมรณภาพ เนี่ย กรรมตี้บ่ตั้งใจ๋นะลุงนะ ก็เปิ้นก็หยิบผ้าแต๊ๆ ก็บ่ใจ้ตั้งใจ๋จะมาแตงถูกเลนส์น่ะ คือมาแตงถูกเลนส์ต๋าย เกิดมาแถมจาติเลนส์ เกิดมาเป๋นพรานเนื้อ เอ๊ะ แต่ก็ตุ๊เจ้าเปิ้นโก๋หา โก๋หอกดาบนี่จ๊ะ ก็หอกปุงบะเดียน พุ่มไม้เก้าปุ้มปิ่ง ไปถูกตุ๊เจ้า นั่น อันนี้ก็เล่าสู่จู้กั๋นฟังในลุงเนอะ ก็แต่พองหลิ้นพองนะ ศรัทธาญาติโยม ปอสมบัติ สมสวัสดิ์เนอะ อันนี้เปิ้นอยู่ปู๊น บ้านใจสถาน เจดีย์เก่ายอดปู๊นนะ ฟังอยู่เนาะ แฟนพันธุ์แท้นะ เปิ้นเคยมาเนาะ แม่สุพรรณา สุวรรณาเนี่ย จินดาธรรม ตุ๊ลุงก็เอามอบหื้อเปิ้นละเนอะ ตี้เปิ้นฮอมกฐินมานะ เนาะ ก็เดี๋ยวกั๋นเนอะ ศรัทธาญาติโยมตังหลาย แถมพูกตุ๊ลุงก็จะเอาธรรมเรื่องคู่สร้างคู่สมนะ คู่สร้างคู่สม ผัวแก้วเมเตพเนอะ ผัวแก้วเมเตพของพระอาจารย์สมเพชรปัญญาโนนะ ก็เอามาเตสน์หื้อศรัทธาได้ฟังแถมเนาะ แล้วก็มีธรรมแถมหลายอยู่ ก็จะเอานิทานมาเล่าหื้อศรัทธาได้ฟังกั๋นแถม วันนี้พี่น้องตังเวียงป่าเป้าเปิ้นจัดกันมาปิ้นหมด บึดก็ปะกันเน่อ ท่านพระครูเปิ้นจะไปนะ วันนี้วันที่ 7 เปิ้นจะไปดอยนางแก้วเนาะ ก็ใผมีหยังก็ไปจ้วยกันนะ โอ้ หลุดหน้าไปจะนักดอก หันเฟซหันไลน์เปิ้นนะ โอ้ เปิ้นแป๋งเจดีย์ก็เวยแต่ เวยแต่ สัก 3 เดือน 4 เดือนก็แล้วอะเนาะ แหมกำตี้เป๋นงานบุญใหญ่จะลองเลยเนาะ บรรจุหัวใจพระธาตุเนี่ย แล้วก็บรรจุหัวใจพระธาตุ แล้วก็มียกยอดฉัตรด้วยอีกอะ อันขอประกาศข่าวสารงานบุญหน่อยๆ เน่อนะ ข่าวสารงานบุญ มีไหนอะ ก็งานบุญกฐินก็จะเริ่มมีกันแล้วเน่อ ศรัทธาญาติโยมตังหลาย กฐินผ้าป่าก็ดี ตี้เปิ้นจะมีการมีงานเนาะ มีงานแต่ละตี้แต่ละแห่ง แต่ละวัดแต่ละวัด โอ้ ปรากฏว่าปี๋นี้นะ ศรัทธา กฐินนี่ตกหล่นไปจัดหนักเน่อ แต่ละวัดแต่ละวานี่นะ ตี้เปิ้นได้รับนะ โอ้ ไปต๋ามยุคเศรษฐกิจเนาะ โควิด วันที่ 14 พฤศจิกา 64 นี่กฐิน งานบุญกฐิน บูรณปฏิสังขรณ์วิหารเนาะ วิหารเปิ้นจัดงานวัดดอยแดนนะ และเปิ้นจะยกจ้อฟ้าโดยวันที่ 14 พฤศจิกา โดยเมตตาบารมีธรรมาจารย์ท่านพระอาจารย์สุทัศน์ ธนัญชโย เจ้าอาวาสเน่อ พร้อมกับตึงป้อหลวงบ้านตวย แล้วก็ป้อหลวงศรีวังบังคมเนตรตวย ประธานในการบูรณะตวย ป้อดุลเขากันเนาะ ป้อดุล ปาตีคำเขา ป้อสมคิดเขา ตังแม่จำปีเขา แม่สายพินเขาเน่อ แม่สายพินเน่อ พี่น้องตังดอยแดน แล้วก็วันที่ 13 14 พฤศจิกา 64 ก็จุลกฐิน งานจุลกฐินนี่งานใหญ่เน่อ เปิ้นจะต่อหูปั่นฝ้ายกันคืนหุงอะนะ ตี้วัดม่อนห้วยแก้ว ตำบลเดียวกันนี่แหละนะ และเปิ้นจะยกยอดฉัตรซุ้มประตูวิหารด้วยเน่อ 13 14 พฤศจิกา ตี้วัดม่อนห้วยแก้ว ท่านพระครูกัลยาณปราโมทย์ อาจารย์สมหวังนะ เปิ้นก็จะมีการทำจุลกฐินงานบุญใหญ่นะ แล้วก็วัดพระธาตุดอยหล่อ โดยท่านพระอธิการจิต อนาลโยนะ ก็จะมีงานบุญกฐินวันที่ 23 ปิยมหาราชเหมือนกันเน่อ โดยเปิ้นจะตอดประมาณเวลาบ่ายโมงนะ ตี้วัดพระธาตุดอยหล่อ สร้างศาลา ศาลาโก่งเน่อ ศาลาปฏิบัติ ศาลาฉันเพล แล้วก็โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อพระครูพิสิทธิ์พิพิธการ ครูบาปันเน่อ เปิ้นลืมบ้านเกิดเปิ้นนะ เปิ้นก็เอากฐินมากู้ปี๋กู้ปี๋อะนะ เปิ้นก็อยู่ตังเจียงใหม่อะ วัดโขงสิงห์กะเนาะ วัดโขงสิงห์ วันที่ 30 เน่อ ตุลาก็จะไปลืมเน่อ กฐินตี้วัดฝายหิน มช. เน่อ เปิ้นจะตอดกันภาคบ่าย 2 โมงเน่อ ตี้วัดฝายหิน โดยเมตตาบารมีธรรมาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ตี้ตั้งแห่งสถานีแม่ข่ายใหญ่เน่อ 30 ตุลานะ ตี้วัดฝายหิน ตำบลสุเทพเน่อ วันที่ 19 คือเป๋นวันเดือนยี่เป็งนี่ก็ 19 พฤศจิกา วันเดือนยี่เป็งลอยกระทงพอดี ก็งานบุญกฐินสามัคคีตี้วัดเสาหินเน่อ เสาหิน ตำบลศรีบัวบานพี้นะ ท่านพระอธิการบุญส่ง โสภณจิตโต ตุ๊ลุงส่ง เปิ้นเป๋นประธาน อปต. แล้วนะ กินเลี้ยงได้บอกเน่อ จะสุมาเน่อ นี่อาจารย์เอกพลเนาะ เปิ้นประกาศมาก็ตุ๊ลุงก็ประกาศไปแถมนะ ศรีบัวบาน ตำบลศรีบัวบานนะ วัดเสาหินนะ เปิ้นจะมีกฐินสามัคคี ก็ไปร่วมกินร่วมตานกับเปิ้นเน่อ อาจารย์เอกพลเปิ้นก็ออกทุกวันจันทร์วันการนะ ตี้ 96 ตี้อาจารย์ท่านพระมหาวิษณุจารุธรรมโม แล้วก็วันที่ 7 พฤศจิกาก็งานบุญกฐินตี้วัดพุทธศรีคีรีเน่อ เนี่ย ตุ๊ลุงก็ไปนอนนะเมาะ ตี้อาจารย์วรรณชัย ชยานันโทนะ 7 พฤศจิกางานบุญกฐินนะ ตี้วัดพุทธศรีคีรีขุนแปะปู้นเน่อ ขอบคุณแม่หลวงสายฝน จันทร์กุณะเน่อ เปิ้นนอนวัดตวยวะ เปิ้นว่านะ มาวันศีลนะ เปิ้นนอนวัดตวย แล้วก็ชมรมสกาย โอ้ มันมีบุพกรรมนะ ศรัทธา อย่างเปิ้นโทรศัพท์มาหาตุ๊ลุง ปอเต็กมือปอแปบ ตุ๊ลุงก็จะเช็ควอนะ หลอเข้าหลอออก ซ้ำเตอก็ปึงบุญ ตั้ง 60 ผู้ใหญ่เนาะ นิกรเปิ้นก็เช็คหื้ออะนะ แล้วก็วิชา พระเจ้าอธิการวิชา สุจินโน ตุปีชาเนอะ เจ้าคณะตำบลโมงน้อย เจ้าวัดวัดป่าตาลบ้านแซมเนอะ เปิ้นตักมาตังไลน์ แล้วก็เจริญปอนตังอาจารย์สุทัศน์ กันทวัง บ้านแซมปิ้นปอจานนะ แล้วก็ทองคำคลองมี คำแดงคลองมี โดยนั้นมือพี่น้องฟัง บารมีวังใจชิดฟังอยู่เนอะ ตุ๊ลุงยองสุดหล่อ โอ้ย ใจดีเหรอ แม่ครูยา กศน. โดยเนอะ แล้วก็ โอ้ ป้อบุญธรรม ชัยกาดนะ ฮับฟังตุ๊ลุงอยู่เนอะ ขอบคุณป้อบุญธรรมเนอะ เรือนมูล เรือนมูลไหวสาฟังอยู่เจ้า แล้วก็แม่ครูทองคำ ทิวงศ์คำ จากปูน เปิ้นอยู่เสาหิน ศรีบัวบานเนาะ ลุงนัท รถเดือน ชัยปินตานะ อยู่เหล่าป่าฝางเนอะ แม่สุทัศน์ ดีมูล แสนพรหม ปีนันท์ ศักดิ์ศรี สันป่าตองเนี่ย โฆษกเสียงทอง แต่ตกงานอยู่ นวลนิชวชาติโดย แล้วก็เมตตาบารมีตามอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ พระอาจารย์สมเพชร ปัญญาโน ไหวสานะครับเนอะ สายบุญ แม่เดือนเพ็ญ ทิมหว่าง หนองหานน้ำบ่อหลวง ปี้อ้ายบรรจง กันทวงศ์ ปี้อ้ายไตโฮเฮา ฟังอยู่เนอะ ตุ๊ลุง สาธุ สาธุครับผม นี่นะ เปิ้นปิ้นพี่น้องน้ำดิบเหนือ น้ำดิบเหนือก็อันเด่นจ่านะ แม่อาลีกับไหวสาตุ๊ลุงเจ้า แม่ไข่แก้ว บ้านเซ็งเนอะ ตำบลบ้านแป้น เจริญปอนแม่ไข่แก้วเนอะ ยายไข่แก้ว กฤษณะ กฤษกร ตุปีโอมเนอะ นี่วัดทุ่งโป่ง อุ้ยน้องโตย แม่อุ้ยน้อง โยมกันหา ศรีเพชร ใหม่ป่าฝางเนอะ ฟังอยู่เจ้า แม่แดงอำพร จากแต้นดอกไม้จอมตอง แม่ฟองคำ ติ๊บแก้ว นี่ ปลงมงคล มูลชีพเนอะ บ้านหนองเงือก ฟังอยู่เนอะครับ เพลงเก่ามนต์ดี นี่ ทวีตาออด น้ำเพอพระ ปอบุญศรีญาณะ จากแม่อาย แม่เลี้ยงบัวผินนะ สุนทรเวช จากเชียงใหม่ ปูน เปิ้นอยู่เมืองสาดนะ เจริญปอนแม่เลี้ยงเนอะ บัวผิน บุญช่วยบุญผลโดยพี่น้องบ้านไกล แม่จิรพันธ์ โมป้อ จากแม่ขจารเนอะ แม่สายพิน จังซอ เดี๋ยวมาซอเนอะ ไหว้สาบารมีตามอาจารย์สมชาติ ท่านมหาสมชาติ คือแล้วก็ฟังเปิ้นจบสักคำ เน็ตทำป้อนเน็ตนะ คือแล้วนะ อ้าว แล้วก็ยังมีอยู่ ตุ๊ปี้หนุ่มเนอะ ฝายหินนะ ไหว้สาตุ๊ปี้เนอะ ฝายหิน แล้วก็มีแถมหน่อยหนึ่งนะ อันนี้ก็สุมาลี ใจตา แล้วก็โยมปี้ยุพิน ปี้น้อย หอมมาลา จากแม่หยวกเนอะ ศาลากลางเชียงใหม่ แม่บุญยวง แซ่พันธุ์ เจริญพรแม่น้อยเนอะ แม่พันธวรรณะ โดยชมรมวิทยุสมัครเล่น CB วัดดอยหลังถ้ำ โดยนิกร ชัยน้อยนะ ประธานห้องศูนย์ ห้องศูนย์นกยูง 601 005 ว 2 นะ แม่แสงเอ้ย ชุติวงศ์ โดยแม่สีดา คนงาม วานี่ก็อนุโมทนาแม่สีดาเนอะ เปิ้นเก็บได้กะเลิบอ่ะ เก็บได้กระเป๋าอ่ะ บ่ต้องมีเงินหลายหมื่นก้า เอาไปมอบหื้อเจ้าเก่า เปิ้นก็ตำรวจหื้อรางวัลน่ะ โล่ดีเด่น เป็นบุคคลดีแห่งปีนี้ เก็บได้กะเลิบสตางค์ เก็บได้กระเป๋าสตางค์ เอา แล้วก็ผู้ปอเล่ง ณรงค์ กิติวงศ์ จากสันตุนมือเนอะ ฟังอยู่ตุ๊ลุงนี่นะ อนาลัย อนาลัยโย วัดหนองเงือก โยมธนวรรณนะ โยมพนิตรา พรหมมินทร์ ด้วยนะ เอาละ มีละเนาะ ขอบคุณเนอะ ที่เปิ้นตักมาตังหลาย ต่อจากนี้ไปสมสมัยเวลาตุ๊ลุงก็จะเปิดสาย อันนี้หมดเฝ้าแล้วนี่หลวง หมดเฝ้าแล้ว จะเปิดสายแล้ว ปากกามีไหนได้มา ตัวเอ้ย คุณเฒ่า อ้าว ต่อไปตุ๊ลุงจะได้เปิดสาย เช็คคืนเช็คสายเนอะ ศรัทธาก็โทรเข้ามาเนอะ บ่ต้องเกรงใจตุ๊ลุง ตุ๊ลุงใจได้ว่า อย่างนั้นแล้วก็มันโวยไผโวยมันน่ะนะ มันโวยไผโวยมัน ตุ๊ลุงผมจางว่าหื้อดะ เปิ้นก็พยายามสายใหม่ก็ใค่เข้ามาแต่เนอ ก็มันก้านสายเก่าอ่ะตัวเอ้ยนะ อ้าว เจริญพร เจ้า ไหว้ สาเจ้า ยายน้อย เอาเลย ว่าไปเลย เฮ้อ ยายน้อย หลุดไปแล้ว สายนี่มาตีแล้วเนี่ย มาใหม่เนอะ ยายน้อยเนอะ เจริญปอน ครับ ไหว้สาครับ โอ้ ปอน้อยบุญปันมาแล้ว โอ้ อันนี้เอาเจ้าหน่อยแล้ว มันขนาดมันเข้ายากลุง หายไปกำแท้ นักอ่าน โอ้ ก็ว่าหายเซฟไป มันมาแค่นี้แท้ๆ อ่ะ อัน เดี๋ยวเปิ้นก็เหมือนกับกะ บ่เหมือน ขอบคุณลุงเนอะ ขอบคุณเนอะ โอ้ ขอบคุณป้อหน่อย ครับ ไหว้สาตุ๊ลุงตวย โอ้ ขอบคุณหลายๆ เนอะ ป้อหน่อยเนอะ หนาวแล้วเนอะ เมืองฝางมาแอ่วบ่ เริ่มหนาวแล้วอ่ะ โอ้ บอกลงหมดละ ปลายฝนตุ่นหนาวแล้ว จะเริ่มหนาวแล้วกันเนาะ ครับผม กราบไหว้สาครับ สาธุ ขอบคุณเนอะ ป้อน้อยบุญปัน มโนคร โอ้ ป้อน้อยมาแล้ว เจริญปอน เจ้า ไหว้สาเจ้าท่านเนิน โอ้ แม่จันสี เจ้า แม่จันสีแจ้งหัวลิน เจ้า คืนนี้ถ้าอยู่บ่ค่อยดีเนาะ แต่ว่าฟังท่านสมชาติมาแล้วประจำ แม่นน่ะ แม่นน่ะ ว่ากับตุ๊ลุงก็ฟัง มัน เน็ตมันก็ทำป้อตะหือนะ เน็ตมันอ่อนก็หาเนาะ ฟังก็ช่วงแรกอะ ช่วงที่สองบ่ได้ฟังสักคำ วัดดีฮังตุ๊ลุงเนี่ย ให้มันดีมันจะมีปัญหานะ ฮังตุ๊ลุงนี่แฮงกะ แต่ว่าเจ้านี่มันตังอินเทอร์เน็ตตังอันฝายหิน แต่มันก็เหมือนอะ ก็เดี๋ยวมันก็แก้ไขละเนาะ เดี๋ยวนี้ดีแล้วเนี่ย ดีแล้ว ดีแล้ว ขอบคุณนะแม่จันสีเนอะ เนาะ สาธุ 089 955 6506 เข้ามาแถมแม่น้อยหายไปนะแม่น้อย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อันนี้แม่สายพินนะ เจ้า อ๋อ แม่สายพิน จังซอ เจ้า ไอ้หน่อยนี่เหรอ จังซอ มันซอลืมที่ว่านั่งมัดมือหนักอะเจ้าเนาะ ซอเรื่องนี้เจ้ามันจะได้แต่งคนเดียวจ๋ำเปิ้นมาเนอะ อ่ะ ก็บ่เป๋นหยัง เจ้า จ๋ำเปิ้นมา ถ้าผิดพลาดจะได้อภัยเจ้า เพราะว่าบ่ได้แต่งออกจากจิต บ่ได้คิดออกจากใจ จ๋ำเปิ้นมาเจ้า บ่จะได้อวดฮู้เนอะ ครูบาอาจารย์ แม่สายพินเมืองปานใจห่มนะเจ้า บ่าเดี่ยวขวัญเจ้าก็มาแล้วหมด ไม่ว่าได้อดได้อยาก จะมักเอาขวัญพระนาค บ่หื้อมีบาปเมามัว จะมักเอามือเบื้องซ้าย ย้ายไปมัดเบื้องขวา ขวัญเจ้ามาอยู่กับตัวเจ้า อย่าได้กลัวเด็ดขาด ฝ่ายเต็งตีหนึ่ง มีนา มีจื้อ มีนามว่านาคะวงบาท จะมักเอาขวัญพระนาค บ่หื้อหนีจากทางใด มักตึงขวัญดัง ขวัญปาก บ่หื้อปัดปากหนีไกล มักตึงขวัญจิต ขวัญใจ บ่หื้อไปไหนทางอื่น ฝ่ายเต็งที่สอง มีนารักกามันมีหลายหมื่น ในเมืองมนุษย์ ลุ่มปื้นต่อหาไหนตึง บ่มีเป๋นฝ่ายพระพรหม มอบอับมัดเอาขวัญเจ้า ดีหลีมัดฝ่ายเส้นนี้ ตึงดีจะมีฤทธีกาเก่ง คันใผได้มัดสายเส้นที่สาม จะมีพละกำลังดีเด่น จะมีวิชากาเก่ง สมองจะเบ่ง จะบานเอามาจากเมืองฟ้า จันทร์ดาวดึงส์ สวรรค์พญาอินตามอบปัน จะมัดเอาขวัญพระนาค ฝ่ายเส้นที่สี่ บ่มีเมืองคน เอาลูกเมืองพญายมมหาราช เส้นนี้จึงดีขนาด เปิ้นได้เอาฝาก ปันมาชนะศัตรูอามิตร จะมีเดชฤทธิ์หนักหนา จะได้อยู่ดี ตีข้าพ้นจากภัยยาผายาด ฝ่ายเส้นที่ห้านี้นะ นางเทวดาเอาฝาก จะมัดเอาขวัญพระนาคพ้นจากพยาธิโรคา เจ้าได้มีอายุ 120 พรรษา เพื่ออยู่กำวัดกำวากำศาสนาตลอด ฝ่ายเส้นที่หกเป็นของพ่อพระฤาษี เปิ้นตึงยินดียกมอบ เพื่อเจ้าอ่านเรียน เขียนตอบตรัสรู้ด้วยปัญญา ค้นคว้าหาหลักธรรมะ สำเร็จอรหันตา สั่งสอนพี่น้องศรัทธาผู้ชาวประชาในโลก ฝ่ายเส้นที่เจ็ดเป็นของพ่อพระฤาษี เปิ้น นางธรณีฝายโสด พ้นจากความทุกข์ ความโศก พ้นจากความโลภ ตั้งมวลบ่หื้อมีมารมาจัก บ่หื้อมียักษ์มากวน พวกเทวทัตตังปวง บ่หื้อมากวนเด็ดขาด เจ้า เดี๋ยววันหน้าก็สอนไทยขวัญนาคเจ้า เจ้า กำลังใจเนอะ ขอบคุณตุ๊ลุงเนอะ ขอบคุณหลายๆ เนอะ แม่สายพิณ เจ้า จัง จะไปจัดเจ้า สาธุเจ้า เจริญปอน แม่สายพิณ ตุงสารดอนใจเนอะ เปิ้นมาซอ มัดมือมันหนัก มัดมือหนัก เตื้อหนักก็มาต่อแถม อ้าว ต่อไป สามเณรเอาลักษณ์อ่ะ ครับผม กราบไหว้สาครับหลวงลุง เจริญปอน ไหว้สา ไหว้สา ครับ ตะกี้มันก็ดับไปกำหนึ่งตี้ไอ้ขึ้นห้วยตองสักนี่นะ อ๋อ ตี้หลวงลุงเล่านิทานตะเกีย มันขาดตอนไปหน้อยหนึ่ง ตะกี้มันก็ มันขัดข้องอย่างก็บ่ฮู้เนาะ ก็มันขาดตี้หั้นมันก็หมดอะกะ มันก็ไปหน่อยเนาะ ครับ คนเฮานี่อยู่ไปอยู่มากะ อยู่ไหนกะตุ๊กแต่ตุ๊กว่า เนี่ย มันย่ำมาตั้งแต่สมัยนั้นมาแล้วเนาะ อยู่ไปอยู่มากะ ตุ๊กแต่ตุ๊กว่า เนี่ย มันก็มีโลกคนบ่าเดียว นั่นแหละ ก็หัน ก็หาปะ เฮาเนี่ย เมื่อใดหาจะร่ำจะรวยก็ยังได้ร่ำไปเหลือเนาะ ไอ้หยังก็เจ๊ก้อนเจ๊อยากรู้อีก น่ากะ ขอสุขภาพดีแล้วก็ดีแล้วเนาะ ครับ สุขภาพสมบูรณ์ สุขภาพอะ คนเฮาบ่าเดียวบ่ห่วงสุขภาพเนาะ ส่วนมากนะ จะบ่ค่อย บ่ห่วงสุขภาพตัวเก่า แม่นอะ มีแต่ว่าเมื่อใดจะรวย เมื่อใดจะสบาย เมื่อใดจะนั้นจะนี่ สุขภาพบ่มีไผอู้ถึง แต่กะ ครับผม วันนี้ก็แม่สายพิณเนอะ เปิ้นซอก็ม่วนดีเนอะ แม่สายพิณนี่นะ ซอม่วนดี ผู้มาต่อแถมมันกะ ครับ วันใหม่ก็ต่อแถม ครับผม โอ้ ขอบคุณเนอะ เสมอครับผม ไหว้สาครับ สาธุ สามเณรเอาลักษณ์ ปัญญนนันท์ เจ้าภาพสัง เจ้าภาพกัณฑ์เทศน์กัณฑ์ธรรมวันนี้โดยไหว้สานะครับเด้อ เจริญปอน เจ้า ไหว้สาเจ้า โอ้ เปลี่ยนเบอร์ใหม่มา แม่น ว่ายืนแล้วมันหลุดไปเห ไปฮู้กับโต อันนี้มันทำใจเย็นอย่างมันนี่ ฮู้กับแม่น เจ้า ยายก็ลืมมันก่อนสลากไปเนาะ เจ้า ขออนุญาตนะเจ้าเนาะ ในพุทธกาลตำนานเปิ้นเล่า มีสงฆ์ข้าเจ้าเจ็ดตน ได้ออกธุดงค์ตามป่าไพรสน ได้ออกธุดงค์ถึงลานพงหญ้า ละอ่อนเจ็ดคนเลี้ยงควายอยู่ท่า พอถึงเวลากินข้าว ก็มาได้หัน เจ้าเดินธุดงค์มาใกล้ชิด ละอ่อนเจ็ดคนเป็นกัลยาณมิตร ก็คิดอยากใค่ทำบุญ จึงโจนกันว่าเฮาทำกุศล เฮาเอาข้าวทำบุญหื้อพระคุณเจ้า แต่ว่ามีสงฆ์องค์หนึ่งนั้นเล่า เป็นสงฆ์องค์เฒ่าหนึ่งตน เด็กน้อยตังหลายก็ได้นิมนต์หื้อสงฆ์ตังมวลมาใกล้ แล้วก็นั่งลงมาสากะไหว้ ต่างคนจักได้ทำบุญ แล้วก็มากึ๊ดจักได้กุศล เฮาต้องทำบุญหื้อลูกตนเฒ่า แล้วมาลูกกันจักตานห่อข้าว หื้อลูกตี้เฒ่าเหลือเปิ้น ตกลงบ่ได้กับใจเหลือเกิน กึ๊ดใจอยู่เมิน ตกลงกันได้ วันพุธก็ตกลงนะเจ้าเนาะ กำยองวันละกำนะเจ้า กำว่า ตุ๊กเก่าหย่อเก่าเป๋ ภาษาไทยแปลว่า ทุกข์ไม่มีที่สิ้นสุดเจ้า วันพุธฟังต่อนะเจ้า ตุ๊กเก่าหย่อเก่าแป๋ อีกคลิกในใจนะ มันกำ เอ้า แม่น้อย เปิ้นแก่แล้วเนาะ เจริญปอน กราบไหว้สาเจ้า เจ้าลุง แม่พิมพ์นะ แม่พิมพ์เนาะ ฮะ ไม่ใช่เจ้า ฮะ แม่สมพัฒน์เจ้า โอ้ แม่สมพัฒน์เนาะ แม่สมพัฒน์ แม่ย้อยสันทราย เจ้า อ๋อ ฟังคำกลอนแม่น้อยก็ม่วนดีเนาะเจ้า โอ้ เปิ้นสรรหามาดง โธ่ จ้ะ อัน โม ชัดเจนดี ใสแจ๋วดี วันนี้ก็ลุง ดีแล้วกันเนาะ จ้ะ ขอบคุณแม่สมผัสหนักๆ เด้อ เอาแต่เจ้าเลยเนอะ เจ้า โอ้ ดี กำลังใจนะเจ้า พุกก็มาแถม พุกก็มาแถมเนาะ 089-955-6506 เจริญปอน กราบนมัสการไหว้สาท่านเจ้า หลวงพ่อมานิด ท่านพระครูสนั่น นาคเสโน คนจัดรายการบรรทัด ครับ จะหื้อแม่น้อยเข้าก่อนก็ดีละนะ ดูฟังหาแม่น้อยก่อนเนาะ ตุ๊กเขายอเขาแป้นะ มันมีได้กินแล้วนะลุงเนาะ โอ๊ตยากๆ เนาะ จะไปขอตังใดก็ขอเจือล่ำไป ศีลหน้านี่มันให้ตัดวันพาดผมได้ เพราะมันเป็นวันที่ 14 ตุลานะตุลุง ผมขอกราบนิมนต์ตุลุงเทศน์ธรรมอานิสงส์ภาษา ปัจจัยการเทศน์จะตามไปหลังออกภาษาแล้ว เทศน์ธรรมหยังก่อ ได้ทุกอย่าง อันวันพาดที่ 14 ผมนับดูละ เทศน์ธรรมหยัง เอาเทศน์ธรรมอานิสงส์ออกภาษาเนอะ อ๋อ ได้สอหากันเนอะเนาะ เรียบ 7 วัน เรียบเอาจนอย่างชนิดที่ว่าน้ำไหล น้ำไหลก็ไฟดับก็ตก ฮะ อันนี้ก็ครับ อานิสงส์ออกภาษาเนาะ อานิสงส์ออกภาษา ศีลหน้าเนาะ ศีลหน้าวันพัดพอดีผมนับพอตะกี้นะ ถ้าผิดพลาดประการใดก็คือวันพัด หน้าตุลุง นิมนต์ตุลุงสนั่นนะครับ เสโล โอ้ ลุงยองเอา ครับ เทศน์ธรรมอัน ลุงมานิดเป็นเจ้าภาพกัน การทำ พร้อมกับก้าน้ำก้าไฟก้าเน็ตตุลุง เดี๋ยวไปหื้อมันหลุดอย่างตะเกียบ หายใส่ ผมก็ออกมาได้เนาะ โอ้ ก็ว่า เกิน นะก็ เอ๊ะ อันนี้เบอร์หลวงพ่อแต่นะ เอ๊ะ มีอย่างสักอย่างใกล้นะ โอ้ มีแต่ แม่นๆๆๆ ก็ดับฟังตั้งแต่หมด ตี 1 ตี 2 ครับ มาเนาะ ครับ เป็นประจำอยู่ทุกวันทุกวัน แต่ว่าบางตนบางองค์เขาก็ฟังไหลขึ้นไปอื่นหน่อยๆ อ่ะ ฟัง ฟังกู้ตนกู้องค์ หลายน้อยไปหน่อย วันนี้ก็เปิดโอกาส พูดไปคำน้อยๆ เปลี่ยนโทรศัพท์ใช้เบอร์ที่เขากดเข้าหาง่ายๆ นะ ครับ ถ้าผมโทรหาฟังผมเปลี่ยนนี่นะ ตุลุงน้อง ใช้ดีแท็กเนอะ อ๋อ ดีกะ สาธุ ครับ สาธุ ไหว้สาครับ ไหว้สา สาธุ ขอกราบอาราธนานิมนต์ท่านผู้เจ้า เทศน์ธรรมอานิสงส์ออกภาษาเนอะครับ ไหว้สาครับ มีธรรมใหม่มาว่ะ เดี๋ยวนี้ อานิสงส์ไอ้หางเหลี่ยม อานิสงส์หนอ โอ้โต ของโปรด เจริญปอน ไหว้สาธุลุง พ่อบุญมี บุญปันเปิดมาแล้ว บุญมี และบุญตันกำลังพยายามอยู่เนอะ พ่อบุญมี ครับ ฟังเจ้าละเนาะ โอ้ ฝนตกคุณลุง นะกำเจ้าตกมาน่ะ บ่ายโมง 20 นาทีอะ โอ้โห วันที่ 7 ที่ 8 มาแล้วก่อน น่ะกะ เมืองกลางเนาะ ชัดเจนเลย ขอบคุณ มารับ 98 แล้ว ชัดเจนอีกแล้ว ขอบคุณป้อบุญมีเมืองกลางเนอะ ครับ ไหว้สา สา เมืองกลางก็ไปทางตาดหมื่นเนี่ยกะนะ ตุลุงก็บ่เคยไป เอิ้นไปทางปานนันปานเด้อเนอะ ดอนใจ ไหว้สาเจ้าตุลุง แม่บุญพิน มาจากเชียง แม่ อ๋อ แม่ตา แม่ตา แม่ตาในเนาะ ตื่นมาแล้วก็ฟังตุลุงอ่ะ โอ้ สบายใจเนาะ อ่ะ ก็ฟังไปแม่ แจ้ห่ม แจ้ห่ม แม่ฟองนี่ แม่ฟองนี่ลูกหลานนะ เดี๋ยวโทรมาสักเตือน แม่ฟองอ่ะ ฟังกับพุทธ ก็พุทธแก้มไม่เห็นเนาะ การศึกษา เจ้านี่ กระท่อนกระแท่นไปหน่อย พยายามพุกอ้อมใหม่ ลูกมาแล้วก็ฟังแล้วสบายใจ ยินดีแม่ตาเด้อ จ้า แม่ตา แม่เสงี่ยมเขา แม่อันฟองเขา แม่หยังเจ้า แม่กองแรง แม่กองแรง เจริญปอน ไหว้สาธุลุง มาแล้ว บุญตัน บุญตัน พ่อเลี้ยงบุญตัน โอ้ กดจะบอกคือนี่ก็บอก หันเบอร์เจ้าแล้ว หันเบอร์แล้วเนี่ย เจ้าน่ะ กดเหมือนกันนะ พอดีเปิ้นนี่ได้ก่อน เปิ้นกดได้ เปิ้นก็บอกเหมือนกัน หลวงพ่อ มันหามันแวบอย่างนั้นไปเจ้า ก็บ่ตัดสรุปได้เลยเนี่ยนะ บ่ฮู้ว่ามันเป็นจั่งใด เฮาก็ว่าไปติๆ อ่ะ สามยอด มัน กำลังใจนะท่านเด้อ โอ้ ขอบคุณป้อบุญตันหลายๆ เด้อ ครับ ฟังกันตลอดเลย สาธุ ไหว้สา อันนี้ก็ 60 ผู้ใหญ่เนอะ ที่ตุลุงก็เคารพนับถือแถมท่านหนึ่งเนาะ หมดอะ ถึงหมดอะ อีเถอะนะ แม่หลวงบุญเมืองเหรอ ห้องห้า เจริญปอน เจ้า กราบไหว้สาเจ้าตุลุง แม่สุแก้ว ศิลปพรสิทธิ อ่ะ มาห้องละปูนเนอะ แม่สุแก้วเนาะ โอ้ ฟังตุลุงมาก็เมื่อไหว้พระเจ้าแล้วนะเจ้าเนอะ ศิลาพรเนาะ เจ้า เปิ้นฟังกั๋นนักกั๋นหลายนะ ตุ๊ลุง ศิลาพร ศรีเตี้ย ศรีเจริญ เอา เปิ้นฟังกั๋นศรีปทุมปุ้นเจ้า อ๋อ ดี แม่สายพิณเปิ้นก็เข้ามาแล้วเนาะ แม่สายพิณเสียงหวานเปิ้นมามัดมือขวัญเนี่ยแต๊ เจ้า กราบไหว้สาเด้อ ตุ๊ลุง สาธุ เจ้าเด้อ เอิ้นไปตังแม่บุญปันเขา แม่ใจ๋เขาน้ำลัดปุ้นตวยเด้อ อุ้ยหมอนล้อ อุ้ยหมอน แม่อุ้ยหล่า วงสายยะเนาะ ดงหาดนาค ฟังอยู่ รับลูกหล่าก้า อุ้ยหล่า เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า พี่น้องในเมือง แม่จันติบ เกตการามมาแล้ว เจ้า ก็ตั้งแต่ต้นอะไรมาเร็วเนี่ยนะ โอ้ เจ้า มันติดก็ดีละ มันติดก็ดีละเนาะ ก่อนคือจะมาฮอดตุ๊ลุง เจ้า เช็ควอนะกะ เช็ควอนะ เป๋นอย่างอี้ดู ตี้เปิ้นเต็กแล้วมันถึงเฮานะ เฮาไปเต็กกดอันน่ะ เช็ควอ 16 เมื่อคืนน่ะ 8 โมง บ่ได้ 9 โมงปลายอะ นั่นกะ มันติดอะ เปิ้นเช็คสกาย สกายอะ ได้รับอะติดเลยนะเจ้า ฟังทั้งวันนะ เอ๊ะ มันเป็นบุพกรรม ไม่ได้บ่รับเลยหรอก อย่างที่ก่อนว่านะ เป็นบุพกรรมตุ๊ลุงน่ะเนาะ ถ้ามันควรถอดติ๊กไหนก็ได้ แต่นี่ตาตัวเนี่ยมันบุพกรรม เจ้า ฝากไหว้สาบารมีธรรมหลวงพ่อด้วยเนอะ เจ้า หลวงพ่อพระครูสันติเจติยากร วัดเกตการามเนาะ โอ้ เจ้า ขอบคุณแม่จันติบด้วยเนอะ เป็นกำลังใจตุ๊ลุงนะเจ้า สาธุ ไหว้สาเจ้า 089-955-6506 พวกเจ้าก็มาอยู่ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โยมพิสมัยอะ เจ้า อ๋อ โยมพิสมัย ตุ๊ลุงจะมาวัดเจริญก่อ ไปก่ะ จ้า เจริญได้ไปละ เปิ้นมีงานหยัง กฐินไง เดี๋ยว ตุ๊ลุงนี่มันอยู่ในนามของพระครูอะ คันว่าเปิ้นโจไปก็ไป ตุ๊ลุงมีรถนี่ อ๋อ ดอนตัน นึกว่าตุ๊ลุงมา ว่ามหาวิษณุเปิ้นชวนตังบ้านน้องไป ก็ถ้าอยากไปอยู่ 14 24 กะ 24 ตุลากะ อ๋อ 24 24 ว่าโทรมาชวนอยู่นะ 24 ตุลาเนาะ ชะตาแล้วก็ ไอ้หยังก็ เดี๋ยวก่อน ปาจี้อะ หมูเปิ้ง เดี๋ยวก่อน ไอ้บุญธรรม ไม่ได้เจอกันมาหลายปีแล้วเด้อ ถ้าไอ้บุญธรรมมานะ เซาะหากันด้วยเนอะ เพราะว่าเฮาทำบุญด้วยกันมาเมินละ ครับ ยินดีเนอะ โยมพิสมัย เจ้าของรายการธรรมะคลายเครียดเนาะ อยู่ดีมีสุขเนอะ เจ้า สาธุ ก็อยู่ดีมีสุข มีโชค มีชัยเหมือนกัน โอ้ เหมือนกันเนอะ สาธุ สาธุ เจ้า ขออัน สาธุเจ้า ตุ๊ลุงเจ้า ขอสุขภาพสมบูรณ์แข็งแรง บ่ไข้เมื่อยนี่ก็ดีใจแล้วเนาะ เจริญปอน นมัสการค่ะ ตุ๊ลุง จากดอยน้อยพัฒนา หนองหานสันทรายค่ะ โอ้ ดอยน้อย จื่อเหมือนกันเนาะเนี่ย ดอยน้อยพัฒนาเนาะ ค่ะ หนองหาน ตุ๊ลุงมีคติธรรมนิดหนึ่ง เมื่อวานนี้ได้ฟังเนาะ เอาเลย เขาบอกว่า คนเราน่ะ เกิดมาเป็นยังไงก็ช่าง ไม่ต้องน้อยใจ จะเกิดเป็นเศรษฐี เราก็คิดว่าเราก็เคยเกิดเป็นเศรษฐีมาแล้วชาติที่แล้ว แล้วก็เกิดมาตาไม่เห็น แข้งขาไม่ดี เราก็คิดว่าเมื่อชาติก่อนเราก็เคยเกิดมา แล้วทีนี้เขาก็บอกว่า ไม่ต้องไปคิดเสียใจ ไม่ต้องไปน้อยใจ ถึงเป็นคนร่ำคนรวย เราก็คิดว่าเราก็เคยเกิดมาเป็นแบบนั้น เขาก็เลยบอกว่า ให้ปฏิบัติธรรม เอาธรรมเป็นที่พึ่ง แล้วก็จะมีความสุขตลอดไปค่ะ อ๋อ ค่ะ ค่ะ ตุ๊ลุง เอา นมัสการค่ะ เจริญปอน โอ้ นี่เป็นคติธรรมเนอะ เป็นคติธรรมนะ จากดอยน้อยพัฒนา หนองหานสันทรายวะเนาะ ก็เอิ้นไปตางปอจีเนอะ ตุ่นหนุน ตุ่นหนุนฟังอยู่อะปอจี เนี่ย เปิ้นเป็นครูเก่า โทรมาเนอะปอจี เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่พิมพ์แต๊เนาะ แม่นละเจ้า อย่าตักผิดไป เจ้า รับได้ประเดี๋ยวอะ ป่าแดด ป่าแดดในเมืองเนาะ เจ้า โอ้ ดีละ ฝนตกก่อ ตกก่ำเจ้า บ่ายโมง ตี 1 กับ 20 นาทีอะ ตกมาบะๆ แต่มันบ่เมินสักเทื่อ ปอจุ่มปอเย็นอยู่ เจ้า ฟังอยู่นะเจ้า ชัดเจนดีนะเจ้า ขอบคุณเจ้า สาธุ สาธุ นี่ เจ้า แม่พิมพ์แม่โนนเขานี่เปิ้นเป๋นปี้กับน้อง เปิ้นอยู่ป่าแดดในเมืองปู้นนะ เจริญปอน ถวายความเคารพตุ๊ลุง โอ้ ไหว้สาเด้อ ไหว้สา ครับ บ่ปากันเมิน อากาศหนาวแล้วยัง อาจารย์ท่านมหาสมชาติ เมินบ่หนาวครับ บ่หนาวครับ นี่จะไปหนาวบนดอยนางแก้วด้วยกัน ก็คือขอสุมาอภัยกับศรัทธาที่บ่ได้ลากันสักกำ เพราะว่าสายมันนั่น สัญญาณมันหลุดไปเฉยๆ ตุ๊ลุง อ๋อ นั่นกะ ขอสุมา อภัย ผมก็ฟังอยู่ได้แต่นะ บอกศรัทธา หลายคนเปิ้นโทรมาว่า โอ้ อาจารย์จะได้เงียบไปนะ แต่ทราบจากท่านพระครูแล้วว่า การเกาะสัญญาณ เจ้าหน้าที่เทคนิคมือใหม่ว่า ตุ๊ลุงหลานก็จะ ลุงหลานมันก็จะเกาะสัญญาณผิดไปหน่อย ตอนช่วงเข้ารายการกับช่วงที่สัญญาณมันหลุดไป ก็ขอสุมาอภัยกับศรัทธาญาติโยม ก็เลยบ่ได้แจ้ง ทีแรกขออนุญาตท่านนั้น พระครูว่าจะขอแจ้งงานผ้าป่าวันที่ 24 นะ เอาเลย เอาวันเดี๋ยวเลย ว่าเลย เลยบ่ได้แจ้งสักกำ ก็แจ้งตรงนี้สักน้อยหนึ่งว่า ครับ วันที่ 24 ตุลานี่ก็จะจัดผ้าป่าน้อยๆ จะเอามาซ่อมแซมกุฏิเสนาสนะบ่ได้ครับตุ๊ลุง ศรัทธาญาติโยมที่ฟังอยู่แล้วก็อยากจะดูแลอุปถัมภ์ตวยเนาะ คนละ 10 ละ 20 เล็กๆ น้อยๆ อย่างก็แจ้งมาที่อาตมาก็ได้ หรือว่าแจ้งที่ท่านตุ๊ลุงก็ได้ ท่านพระครู เครือข่ายทุกๆ องค์เนอะ ไหว้สาตุ๊ลุงครับ สาธุ ไหว้สาครับ โอ้ อาจารย์ท่านพระมหาสมชาติ ชาตปัญโญเนอะ เปิ้นจะตอดผ้าป่า 24 ตุลา ไปกินไปตานเปิ้นเนอะ ซ่อมแซมกุฏิเนาะ ถ้าได้ประกาศ ผู้จะประกาศหนึ่งแถม เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ พี่น้องชัยปราการกันเนี่ย แม่ศรีทรเนาะ แม่ศรีทร หนองบัว ชัยปราการ ว่าจะไปโทรแล้วนะวันเนี้ย ฟังอยู่จะม่วน ชัยปราการ ขอให้กำลังใจเนอะตุ๊ลุง โอ้ ขอบคุณหลายๆ เนอะ กำลังใจเนาะ เจ้า ขาดๆ หายๆ เนี่ยวันเนี้ย พุกเป็นหยังแก้ตัวใหม่เนาะ เจ้า แก้ตัวใหม่ มันก็เป็นเนี่ย มันก็มีอุปสรรคพอง มันถึงขาดถึงเกินพอง มันจะสมคะเนมันก็หายากนะ เจ้า สาธุ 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 พี่น้องหนองบัวชัยปราการเนอะ แม่ศรีทรนะ นมัสการเจ้า ยายพร เจ้า นมัสการเจ้า เนี่ยนี่ เนี่ย ยายพรฟังเจ้าละกะ อ๋อ แต่เจ้าว่ามันอย่างนี้อ่ะ แม่นน่ะ แม่นน่ะ ร้องบัวแดง เจ้าก็เปิดให้แล้วล่ะ คุณหมอค่ะ ฟังเพลงอยู่ ฟังเพลงอยู่เนาะ ก็หลับม่วนน่ะเนอะ ฝนตกหลับดีกะ หลับดี แล้วเมื่อไหนเนอะ ค่ำมาก็อาบน้ำแหม แล้วไปออกไกล อยู่บ้านเนี่ยเป็นหลุมหลบภัยที่ดีที่สุด ที่ปลอดภัยที่สุดนะ ยายพร อัน ว่าก็ไปวัดก้า ว่าวันศีลน่ะเนาะ ไปเปิ้นว่าจะมา บ้าน วัดอยู่บ้านอยู่จ้องเนี่ยเขาจะ อ๋อ เป็นหยังอยู่บ้าน อยู่วัดเนอะ บ้านเนี่ย มีแขกอะ เอาล่ะ หานี่ท่อมันตัวกิน อ๋อ ดีกะ ปลูกขึ้นบนหลังคาแล้วก็ ลื้อออก ฮะ อันปลูกขึ้นหลังคา อันเฮือนยายพรน่ะกะ ก็เฮือนเก่าแล้วก่อนนั่นแหละ อ๋อ แต่เอา มันจะอยู่กะ มันจะเฮือนห่างกะ มันจะอยู่กะ เฮือนอยู่เนี่ยกะ โอ้ ก็ข้าไปอยู่ในวัดไปแล้ว ไปอยู่ศาลาวัดไป ใครจะเอา เห็นเขาแปลงไงเด้อ เอาใส่เขาใส่ นั่นเห็นเขาแปลงไง เอาไปเต้นก่อน เต้นอย่างนั้นแล้วมันพวก ปลูกนี่มันบ่ดีแต่น่ะ ก่อนตู่ทำอ่ะ เผื่อฮู้คิงนี่ ปุดตัวมันกินตั้งที่เฮาหันหมดเฮ้ย ตึงทำตึงหญ้าไปมี ทำเก่าทั้งหมดอ่ะ ที่ศาลานะ ปุดตัวปลูกเนี่ย ปลูกแต่ปลูกว่า ปลูกโฮเล็กอ่ะ ไอ้โฮเล็กอ่ะ ปลูกอย่างเงี้ย นั่นกะ เขาจะลื้อออกแล้วก็ เขาเย เขาลื้อ เอาเหล็กเขาใส่ เอาเหล็กนะ หัวมันครบเหล็กแล้วเนาะ ทีกับมันครบเจ้ามันน่ะ ฟังเข้าใจ อ้าว ขอบคุณยายพรเนอะ ติดแล้วก็ดีแล้ว ผู้ก็มาทำเด้อ เจ้า เจ้า เจริญพร เจริญพร Good morning Good night เนี่ย สุมาเด้อ อ่ะ สวัสดี สุมาเด้อ ลงเด้อ มันแต่พองหลินพองนะ เจริญพร ครับ นมัสการครับ โอ้ อาจารย์นิพนธ์ มจร มาแล้ว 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 อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด เอา ว่าไปเลย อาจารย์ เมื่อวาน เอาเลย ไม่มีสำหรับเราแล้ว ท่าน แต่พรุ่งนี้ยังมีอยู่ แล้วทำไมต้องคิดถึงเมื่อวาน กราบนมัสการครับ วันๆ ยังหวานอยู่เนาะ มันมีอยู่ วันนี้พรุ่งนี้ก็มีอีก อ้าว สายต่อไป ขอบคุณอาจารย์นิพนธ์นะครับ ปางโม่ ปางโม่ หลวงพ่อกฤษ เจริญปอน สาเจ้า ตุ๊ลุงนันเสียงทอง อุ้ย อินเนาะ เจ้า อุ้ย อิน เจ้า ลือกับย้องนี่อู่กันโมนกะ ลือกับย้องอู่กันได้ เจ้า เสียงถึงได้ดีเนาะ ตุ๊ลุงเนาะ ได้ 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 แม่สาว แม่ กำเมือง แม่อุ๋ยว่าบ่ได้ฟังตุ๊ลุงเนี่ย จะไปมอนัดวันนี้กะ มอเลินไป เปิ้นว่าโควิดหนัก ไป บ่ แต่ ไป กะ เดี๋ยว แต่กะ เป็นหยัง เป็นหยัง เอาอยู่ก่อนนะ อันฉีดยาแต่แม่อุ๋ยฉีดครบเนี่ย สองเข็มเนี่ยก็มอนัดหู อ๋อ ดีอะ มอนัดหู เป็นหยัง เป็นหยัง เจาะเลือดไว้ เจ้า ทีนี้วันที่ 23 ก็วันปิยะก็มีตานกฐินนะตุ๊ลุง นั่นน่ะ อ๋อ ดีกะ เจ้า ตานตุนเฮือนโตยกะ โอ้ เนาะ ดีแล้ว ดีแล้ว เป็นกำลังใจตุ๊ลุงเนอะ ขอบคุณอุยอินเนอะ ปุตโต เจ้า อุยอินก็ 80 ปี เขาบ่โทรได้ โอ้ เจ้า อุยอินเนี่ยตัวแทนน่ะเนาะ สาธุ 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 ไหว้สาธุลุงเนอะ ตัวแทนร้องคือกว่าว่าแม่เย็น แม่เย็น แม่เย็นปินตาอุ่น ตัวแทนตังปูนรอ ตัวแทนตังบ้านขวางรอ แม่ไพ แม่ไพ ตัวแทนตังบ้านเลินรอ เจ๊อำภาพันธ์ ชัยเมืองยอง เอิ้นไปตังตุหลานเด้อ เด้อ ครูบาเต้ สุภฤกษ์ วัดบ้านเรือนทรายทองเนาะ เอาสายต่อไป เจริญปอน เรียกขานกันเข้ามา เจ้า ไหว้สาเจ้า อันนี้รอบสองเลยเจ้า สามแล้วเหรอ คือว่าอย่างที่เปิ้นโทรตะกี้เนี่ย ใผมีคติธรรมหยังก็เอามาออกไว้ฟังเนาะ จะได้ฮู้เนาะเจ้า อย่างกับอาจารย์นิพนธ์น่ะ เปิ้นมีคติธรรมกล่อมๆๆ อีกก็ดีนะ เฮาจะได้ฟังกันไปตลอดนะเจ้าเนาะ เพราะว่าคติธรรมนี่บางคนมันก็จะได้หันหนังสือเนาะ หรือใผมีคติธรรมหยังก็เอามาออกติ๊กนะเจ้าเนาะ ยายก็ถามฟัง เจริญปอน เฮาพยายามมา สายต่อไป เจ้า ยังไงนะเจ้าเนาะ เจ้า พยายามเน้อ เจริญปอน เจริญปอน ครับ สายสุดท้าย ครับ ปวินนะ ครับ มาแล้ว เดี๋ยว ปวิน มันนัดกันนะ นึกว่าผมได้โทร ปลงวิน สันขี้เหล็ก ขอบใจเด้อ โอ้ ขอบคุณเด้อ ฟังอยู่เด้อ ขอบคุณหลายๆ พอใจละ ได้ทักไปท้ายคำหนึ่งคำก็พอใจละ ได้ครับ พอใจละ สาธุ เอาละ เปิ้นบุญมาเอ็นดู เปิ้นอำสาย อ่ะ สุดท้ายแต่ๆ เจริญปอน นมัสการเจ้า อ๋อ แม่สุภาลักษณ์มาปิ้นลูกหลานโคหอม ไผมันเต้นกับพุกมาแถมเนาะ แล้วก็ แสนพระเจ้าแดง ไผมันพุกมันเต้น เจ้า ก็มาโทรมาแถม แสนพระเจ้าแดง ฟังอยู่ ชัดเจนดีเลยตุ๊ลุง ชัดเจนดีเนาะ เจ้า โอ้ ขอบคุณหลายๆ นะ แม่อำพรก็ห้วยโมงอ่ะ ดักวิทย์อ่ะ ลูกหลานเขาเนี่ย ไอ้เวียงยองเขาน่ะ ลือหลงก็มาว่าเนี่ย จอมยุทธสองแผ่นดิน พุกมาดู อ๋อ ถ้าบันทีเอ็มอ่ะเนาะ บันทีเอ็มอ่ะ โด แม่สุพรรณ มงคลพันธ์เขาเนี่ย ห้วยไส้บันที ห้วยไส้บันที ห้วยยับ ห้วยโมง ก้างเนี่ย ก้างบาท ห้วยก้างบาท ฟังทุกตนทุก ตน ดีแล้ว ดีแล้ว ขอบคุณแม่สุภาลักษณ์ ตุ๊ลุงหมดเวลาพอดีหรอ เอา ถ้าไผมันเต้ามันเต้น ผู้ก็โทรมาแถมเน้อ ผู้มา โทนสายก่อน ยายน้อยกาดนัด ป้อน้อยบุญปัน มโนครเสาหินฝาง เจริญพรป้อน้อยเน้อ แม่จันสีแจ้งโหริน แล้วก็แม่สายพินช่างซอ ตุ้งสานดอนใจ เมืองปาน สามเณรเอารักปัญโญนันท์ เจ้าภาพกันเตด ยายน้อยกาดนัด นำมารอบสอง อิคลิก แล้วก็อัน ตุ๊กเขายอเขาแปะ แม่สัมผัส แม่ย่อยสันทราย หลวงพ่อมณิษฐาวโร นะ เดี๋ยวได้คุณธรรมกันเนอะ ติดหน้าพวกกันนะ 14 พวกกันนะ แล้วก็หลวงพ่อบุญ ปอบุญมี เมืองกลาง แม่ตา แม่ตาไน แจ้ห่ม ลำปาง ป้อบุญตัน ป่าไร่ เจดีย์สามยอด แม่สุแก้ว ศรีลาพร ตัวแทนพี่น้องสาลีเต แม่จันทิพย์ วัดเกตการาม โยมพิสมัย ดอนตัน แม่ริมนะ แล้วก็ดอยน้อยพัฒนา หนองหานสันทราย แม่พิมพ์ป่าแดด ท่านอาจารย์พระมหาสมชาติ ชาตะปัญโญนะ เปิ้นจะตานผ้าป่าเนอะ ซ่อมแซมกุฏิเปิ้น มันก็ทะลุปุปังไป เปิ้นจะซ่อมแซม เปิ้นจะตอดผ้าป่า 24 ตุลาเนอะ โยมไปกินไปตานเปิ้นเนอะ ถ้าใผจะฮอมตานหรือว่าจะฝากกล่าว ก็ฮอมมาตี้ตุ๊ลุงนี่ก็ได้นะ ประชาสัมพันธ์หื้อเนอะ แม่ศรีทอน หนองบัว ชัยปราการนะ พี่น้อง ตัวแทนพี่น้องชัยปราการ ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดเนอะ แม่อุ้ยอิน แม่สาบสะเมิง อายุ 80 ปี แม่ยายน้อยกาดนัด รอบที่ 2 แล้วก็ปอหลวงวิน สันขี้เหล็ก แม่สุภรักษ์นะ สันพระเจ้าแดง เอ้า ขอบคุณกู้เสียงกู้สาย แพร่มต้อมแต้นก่อมผู้ก็มาแถมเนอะนะ ตุ๊ลุงอู้ผิดอู้ถูกอู้โวยไปก้านี่ก็ขอสุมาตวย แต่ว่านี่ก็ขอขอบคุณทางสถานีทุกคืนด้วยเนอะ ก็เดี๋ยวก็ฟังอาจารย์พระครูต่อเนาะ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเนอะ ขอหื้อต้านตังหลาย อยู่ดีมีสุข มีความสุข ความเจริญก้าวหน้าในชีวิตธุรกิจการงาน สำราญด้วยลาภโชค โภคทรัพย์ สุขภาพสมบูรณ์แข็งแรงนะ สมปรารถนาดั่งใจอธิษฐานในอันเป็นกุศลปรารถนาทุกประการทุกท่านโดยเร็วพลันด้วยเทอญ อายุ วัณโณ สุขัง พลัง